بسم الله الرحمن الرحيم. الحمد لله، الصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. މަޖިލީސް ފެށުނީ. މިއަދަކީ 9 ޑިސެމްބަރު 2021 ވީ ބުރާސްފަތި ދުވަސް. 1443 ވަނަ އަހަރުގެ ޖުމާދުލް އައްވަލް މަހުން ފަސްވަނަ ދުވަސް. ދޮށަނަކަތުން 13 ވަނަ ދުވަސް. އަޅުގަނޑުމެން އިށީނދެ މިތިބީ 2021 ވަނަ އަހަރުގެ ތިންވަނަ ދައުރުގެ 20 ވަނަ ޖަލްސާގަ. އަޅުގަނޑުމެންނާއެކު މިއަދު ޖަލްސާގަ ހާޒިރު ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުން އަދަދަކީ 39. އަދި ފާހަގަކޮށްލަން މީ އަޅުގަނޑުމެން ޖަލްސާގަ މިއަދު މިނިސްޓަރ އޮފް ޔޫތް ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އަލްފާޟިލާ އާމިނަތު ރީމާ ވަޑައިގެން އެބަ އިންނެވި. މިނިސްޓަރަށް ވަރަށް ހާއްސަ މަރުޙަބާއެއް ދަންނަވަން. އެޖެންޑާ ނަންބަރު 3، ދުވަހުގެ އެޖެންޑާ އިއުލާން ކުރުން. އެޖެންޑާ ނަންބަރަކީ އަލިފް ޖަވިޔަނި އޮބްލިކް 2021/3/20. އެޖެންޑާ ނަންބަރު 4، ޔައުމިއްޔާ ފާސްކުރުން. ޔައުމިއްޔާ ނަންބަރު 15/3/2021ން 17/3/2021އަށް ތިން ޖަލްސާގެ ޔައުމިއްޔާ. އެއީ 2021 ވަނަ އަހަރުގެ ތިންވަނަ ދައުރުގެ 15 ވަނަ ޖަލްސާއިން ފެށިގެން 17 ވަނަ ޖަލްސާޔާ ހަމަޔަށް ހުރި ޔައުމިއްޔާތައް. މި ޔައުމިއްޔާތައް މަޖިލީހުގެ ވެބްސައިޓަށް ޝާއިޢުކުރުމަށްފަހު އެއްވެސް މެމްބަރެއްގެ އިސްލާހެއް ހުށަހެޅިފަ ނުވާތީ، މި ޔައުމިއްޔާތަކަކީ މަޖިލީހުގެ ރިޔާސަތުން ގަބޫލުކޮށްފައިވާ ޔައުމިއްޔާތަކެއްކަން އަންގާ އިއުލާން ކުރުން. އެޖެންޑާ ނަންބަރު 5، މަޖިލީހަށް ތައާރަފް ކުރެވޭ ބިލް. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އައިޝަތު މާޝީ ޖަމީލް ހުށަހަޅުއްވާފައިވާ ދިވެހިރާއްޖޭގެ ޒުވާނުންގެ މަޖިލީސް އިއުލާން ކުރުމުގެ ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވުން. ދިވެހިރާއްޖޭގެ ޒުވާނުންގެ މަޖިލީހުގެ ބިލް. އެޖެންޑާ ނަންބަރު 6، ރިޔާސަތުން އަންގާ އެންގުން. މިއަދުގެ ކޮމިޓީތަކުގެ ޖަލްސާތައް ކުރިއަށްދާނެ ގޮތް އަޅުގަނޑު ދަންނަވާލަ ދޭނަން. 11 ގަޑި 30ގަ މާލިއްޔަތު ކޮމިޓީ، ކޮޓަރި ނަންބަރު 9ގަ. މެންދުރުފަހު 1 ގަޑި 30ގަ އިޤްތިޞާދު ކޮމިޓީ، ކޮޓަރި ނަންބަރު 5ގަ. އިއްޒަތްތެރި މެމްބަރުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. މިއަދުގެ އެޖެންޑާ ނަންބަރު 8.1ގައިވާ ޖަމިއްޔާތަކުގެ ބިލަށް ގިނަ އަދަދެއްގެ އިއްޒަތްތެރި މެމްބަރުން ބަހުސް ކުރައްވަން އެދިލައްވާފައިވާތީ، ބަހުސްގެ ވަގުތުގައި ބަހުސް ކުރުމަށް އެދިލެއްވި އިއްޒަތްތެރި މެމްބަރުން މާލަމުގައި ތިއްބެވުމަށް އެދެން. އަދި މި ބިލަށް މިއަދު ބަހުސްކޮށް ނިންމާލެވިއްޖެ ނަމަ، ވޯޓުގެ ވަގުތުގައި ވޯޓަށް އެހޭނެ ވާހަކަ ވެސް ދަންނަވާލަން. އެޖެންޑާ ނަންބަރު 7. ސުވާލު. ތޮޅަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ޝަރާ މޫސާ، މިނިސްޓަރ އޮފް ޔޫތް ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އަލްފާޟިލާ އާމިނަތު ރީމާޔާ ކުރައްވާ ސުވާލު. މި ސުވާލު ކުރެއްވުމަށް ތޮޅަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ޝަރާ މޫސާޔަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. އިއްޒަތްތެރި ވަޒީރަށް އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ނޭޝަނަލް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސްގެ ހިސާބުތަކުން ދައްކާ ގޮތުގަ، ދިވެހިރާއްޖޭގެ އާބާދީގެ 45% މި ހިއްސާވަނީ ޒުވާނުން. ގައުމެއްގެ އާބާދީގެ، ދިވެހިރާއްޖޭގެ އާބާދީގެ މިހާ ބޮޑު ހިއްސާއެއް ޒުވާނުން ކަވާ ކުރާއިރު، ތަރައްގީގެ ކަންތައްތަކުގަ ޒުވާނުންގެ ބައިވެރިވުން އިތުރުކުރުމަށް ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތަކީ ކޮބާތޯ؟ އަދި ސިޔާސަތެއް އެކުލަވާލެވިފަ ވާނަމަ، އެކަންކަން ހާސިލުކުރުމަށް ތިޔަ މިނިސްޓްރީން ކުރައްވަމުން ގެންދާ ކަންތައްތަކަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ސުވާލުގެ ޖަވާބު އެރުވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ސަރުކާރުން ޒުވާނުންގެ ބައިވެރިވުން އިތުރުކުރުމަށްޓަކާ ވަރަށްވެސް ފުޅާ ދާއިރާއެއްގަ ސިޔާސަތުތަކެއް ކަނޑައަޅުއްވާފައިވޭ. އެގޮތުން އަޅުގަނޑުމެންގެ ސަރުކާރުން އެންމެ ބޮޑަށް އިސްކަންދޭނީ ސިވިކް އެޑިއުކޭޝަން ނުވަތަ މަދަނީ ތައުލީމާ ގުޅޭގޮތުން ޒުވާނުންނަށް ޕްރޮގްރާމްތަކެއް ހިންގުމަށް. މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ސްކޫލްތަކާ، ކޮލެޖްތަކާ، ޔުނިވާސިޓީތަކާ ގުޅިގެން ކިޔަވާ ކުދިންނަށް މިފަދަ ޕްރޮގްރާމްތަކެއް ހިންގުމަށް ވަނީ ނިމިފައިކަން އަދި އެކަމުގެ ތައްޔާރީތަކެއް ވަމުންދާކަން. ދެން މިހާރު އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލައަކީ ޒުވާނުންގެ ތެރޭގަ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފައިވާ ޒުވާނުންގެ އަދަދު ގިނަކަން. އެހެންކަމުން މި ސަރުކާރުގެ ސިޔާސަތުގެ ތެރޭގަ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފައިވާ ޒުވާނުންނަށް މިހާރު ހިންގަމުންދާ ރިހެބިލިޓޭޝަން ޕްރޮގްރާމަށް ވަރަށް ބޮޑު ބަދަލުތަކެއް ގެންނަން ނިންމާފައިކަން ފާހަގަކޮށްލަން. އެގޮތުން ހޯމް މިނިސްޓްރީގެ ފަރާތްތަކާ، އެންޑީއޭ އަދި އައިޖީއެމްއެޗްގެ ފަރާތްތަކާ ގުޅިގެން އެފަރާތްތަކަށް އެންމެ އެކަށޭނަ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ވަނީ ނިންމާފަ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ސަރުކާރުގެ ސިޔާސަތުގެ ތެރޭގަ ހިމަނާފައިވާ އަނެއް ކަމަކީ ޒުވާނުންނަށް ހާއްސަކޮށް ޓްރެއިނިންގތަކެއް ފޯރުކޮށްދިނުމަށް. އެގޮތުން ޕޮލިޓެކްނިކް ފަދަ ކޮލެޖްތަކާ ގުޅިގެން ޒުވާނުންނަށް ހިލޭ ޕްރޮގްރާމްތައް ފޯރުކޮށްދިނުމަށް މިހާރު ވަނީ މަޝްވަރާ ކުރެވިފަ. އަޅުގަނޑުމެންގެ މި ސިޔާސަތުގެ ބޭނުމަކީ ޒުވާނުންގެ ތެރޭގަ އަންއެމްޕްލޯއިމެންޓް ރޭޓް ދަށްކުރުން. އަދި މިއާއެކު ފާހަގަކޮށްލަން ޓޫރިޒަމްއަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ އެންމެ ފައިދާކުރަނިވި އެއް ދާއިރާ. އެހެންކަމުން އެމްއެންޔޫގެ ފެކަލްޓީ އޮފް ޓޫރިޒަމްއާ ގުޅިގެން ޓޫރިޒަމް ދާއިރާއަށް ވަޒީފާ އަދާކުރާ ޒުވާނުންގެ އަދަދު އިތުރުކުރުމަށްޓަކާ ޕްރޮގްރާމްތަކެއް ހިންގުމަށް ވަނީ ހަމަޖެހިފަ. ދެން އަޅުގަނޑުމެންނަށް ޒުވާނުންގެ ތެރެއިން އެންމެ ގިނައިން މިހާރު ލިބެމުންދާ އެއް ޝަކުވާއަކީ ހަމައެކަނި ފުޓްސަލް ނުވަތަ ފުޓްބޯޅަ ދަނޑުތައް އަޅަމުންދާ އަދަދު ގިނަވާކަން. މީ އެކަންޏެއް ނޫން އިނގޭތޯ އަޅުގަނޑުމެންގެ ސިޔާސަތުގެ ތެރޭގަ ހިމެނިފައިވާ ކަމަކީ. އެގޮތުން މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު އެންމެ ބޮޑަށް ކުރިއަރައިގެންދާ އެއް ކުޅިވަރެއް ގޮތަށް ފާހަގަކޮށްފައި މިވަނީ މޫދު ކުޅިވަރު. މީ ޒުވާނުންނަށް ވަރަށް ވެސް ބޮޑު ފައިދާއެއް ކުރާނެ އެއްކަމެއް. އެގޮތުން މާލީ ފައިދާ ވެސް މީގެ ތެރޭގަ ހިމެނޭ. އެހެންކަމުން ލޯކަލް ޓޫރިޒަމް މިހާ ފުޅާވެ ތަރައްޤީވެފައިވާ ޒަމާނެއްގަ އެފަދަ ރަށްރަށުގަ ޒުވާނުން މިކަމަށް ތަމްރީން ކުރުމުގެ ހާއްސަ ޕްރޮގްރާމްތަކެއް ވަނީ އެކުލަވާލައިފަ. އަދި އެކަމާ ގުޅޭ މަސައްކަތްތައް މިހާރު ދަނީ ކުރެވެމުން. މަޖިލީހުގެ ގަވާއިދުގައިވާ ގޮތުގެ މަތިން އިތުރު ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުވާ އިއްޒަތްތެރި މެމްބަރަކު ހުންނަ ނަމަ، އެ ފުރުސަތު އަޅުގަނޑު ހުޅުވާލަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މަޖިލީހުގެ ގަވާއިދުގައި ވާ ގޮތުގެ މަތިން ސުވާލު ކުރެއްވި ތޮޅަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ޝަރާ މޫސާއަށް އިތުރު ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުވާ ނަމަ، އެ ސުވާލެއް ކުރެއްވުމަށް. އަދި ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، އަދި އިއްޒަތްތެރި ވަޒީރު. އިއްޒަތްތެރި ވަޒީރުގެ ޖަވާބުގަ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފައިވާ މީހުން އަނބުރާ މުޖްތަމަޢަށް ގެންނަން މަސައްކަތް ކުރަމުންދާ ވާހަކަތައް ހިމަނައިފި. މިހިސާބުން އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ސުވާލަކީ، ވެރިކަމުގަ 3 އަހަރު ވީއިރު، ކަމަނާ ގަބޫލު ކުރައްވަންތޯއޭ މަސައްކަތް ކުރަން ޖެހޭ ވަރަށް މިކަމަށް މަސައްކަތް ކުރެއްވިއްޖެތޯ؟ އަދި ހާއްސަކޮށް ޒުވާނުން މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހެމުންދާލެއް ގިނަވެފައިވާ ވަގުތެއްގަ ޔޫތު މިނިސްޓްރީއަށް މިކަމަށް ހާއްސަ އިސްކަމެއް ދީގެން މަސައްކަތްތަކެއް ކުރެވިއްޖެ ކަމަށް ކަމަނާ ގަބޫލުފުޅު ކުރައްވަންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިނިސްޓަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި ސަރުކާރުން ވަނީ މަސައްކަތްތަކެއް ކޮށްފައިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ގަބޫލުކުރާ ގޮތުގަ އަދިވެސް މިކަންތައް ހައްލުކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ. އެހެންކަމުން ސަރުކާރުން މިހާރުވެސް މަސައްކަތް ކުރަމުންދަނީ ކަމާ ބެހޭ މުއައްސަސާތަކާ ގުޅިގެން އެކި ކަހަލަ ޕްރޮގްރާމްތައް ރޭވެމުން މިކަމާ ގުޅޭ ގޮތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަރްޝަމް ޢަބްދުﷲ އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. ރާއްޖޭގަ ކުށުގެ ރެކޯޑްތަކަށް ބަލާލާއިރުގަ، ކުށްކުރުމުގަ ނުވަތަ ކުށުގެ ވެށީގަ ވަރަށް ގިނަ ޒުވާނުން ތިބި ކަމަށް އެބަ ފާހަގަކުރެވޭ. މިގޮތުން މި ކުށްތަކުގެ ތެރޭގަ ފޭރުން، ވައްކަން، އަދި މާރާމާރީ މިނޫނަސް ވެސް ބައިވަރު އިތުރު ކުށްތައް އެބަ ހިމެނޭ. މިކަމުގެ ސަބަބުން މި ޒުވާނުން މިވަނީ މި މުޖްތަމަޢު ބަލައިނުގަންނަ ނޫނީ މި މުޖްތަމަޢުން ބޭކާރުވެފަވާ ޒުވާނުންތަކަކަށް ވެފަ. އެގޮތުން މި ނިސްބަތްކުރެވުނު ޒުވާނުން އަނބުރާ މުޖްތަމަޢު ގެނައުމަށް ނޫނީ މުޖްތަމަޢު ގަބޫލުކުރާނޭ ބަޔަކަށް ހެދުމަށް މިނިސްޓަރުގެ ސިޔާސަތަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ސުވާލަށް ޖަވާބު އަރުވަން މިނިސްޓަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ފަދައިން ހަމަ ޕޮލިސް ސާވިސްގެ ޕަބްލިކް އެފެއާޒާ މިހާރުވެސް މަޝްވަރާތަކެއް ކުރަމުންދަނީ. އެގޮތުން ކުރިއަށް ރާވާފަ ވެސް އެބަހުރި ހަމަ މިކަހަލަ ޕްރޮގްރާމްތަކެއް. އެއީ މިފަދަ ޒުވާނުން މުޖްތަމަޢު ބަލައިގަންނަ އެފަދަ ބަޔަކަށް އެފަދަ ޒުވާނުންތައް ހެދުމަށް. އެގޮތުން ޒުވާނުން ތަމްރީނުކޮށް، އެ ޒުވާނުންގެ ހުނަރު ކުރިއެރުވުމަށް އެހީތެރިވެ، ވަޒީފާގެ ފުރުސަތުތައް ފަހިކޮށްދީ، ރީހެބިލިޓޭޝަންގެ ފުރުސަތު ސަރުކާރުން ފޯރުކޮށްދޭނެ މިހާރުވެސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ލަޔާންއަށް އިތުރު ސުވާލެއް ކުރައްވަން ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ޖަލްސާގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މަސްތުވާތަކެތި ރިހެބިލިޓޭޝަން ސެންޓަރުތަކުގެ ފެންވަރު ދަށްކަމުގެ މައްސަލައިގެ ވާހަކަ. މި ވާހަކަ ދަންނަވަން ޖެހޭ ސަބަބަކީ، އެފަދަ ސެންޓަރުތަކުން ފަރުވާ ހޯދައިގެން އަންނަ ގިނަ އަދަދެއްގެ ޒުވާނުން އެނބުރި މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހެމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނުމުން ދާތީ. މި އަޅުގަނޑު މިނިސްޓަރަށް ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މިކަން ހައްލު ކުރަން މިނިސްޓަރގެ ވިސްނުންފުޅު ގެންގުޅުއްވާ ގޮތަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ސުވާލަށް ޖަވާބު އެރުމަށް އަޅުގަނޑު މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން ރީހެބިލިޓޭޝަން ޕްރޮގްރާމް މިހާރު ހަމަ އެއްކޮށް ބަދަލު ކުރަން އަޅުގަނޑުމެން މިހާރު ދަނީ މަޝްވަރާތަކެއް ކުރަމުން. އެގޮތުން މިހާރުވެސް ސަރުކާރުން ދަނީ މިކަމާ ގުޅޭ ގޮތުން އެކި އިދާރާތަކުގެ ބޯޑް މެމްބާސްތަކާ ވާހަކަ ދައްކާ ސްކްރީން ކުރުމުގެ ޕްރޮގްރާމްތައް ހިންގަމުން. އަދި މި އިދާރާތައް ހަރުދަނާ ކުރުމުގެ ގޮތުން ކުރަމުންދާ ކަންތައްތަކެއް ވެސް ކުރަމުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. ކަނޑުތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ނާއިޝަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ އިއްޒަތްތެރި މިނިސްޓަރ. ޒުވާނުންނަށް ހާއްސަ ކުރެވިގެން ހިންގޭ ޕްރޮގްރާމްތަކެއްގެ ވާހަކަ އިއްޒަތްތެރި ވަޒީރު ފާހަގަ ކުރައްވައިފި. އަޅުގަނޑުގެ ސުވާލަކީ، މިފަދަ ޕްރޮގްރާމްތައް ހިންގާނީ ރާއްޖޭގެ ކޮން ސަރަހައްދެއްގަތޯ، އަދި ވަކި ދާއިރާއަކަށް ހާއްސަ ކުރެވިގެންތޯ؟ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހާއްސަ ކުރެވިގެން ވޮކޭޝަނަލް ޓްރޭނިން ޕްރޮގްރާމް އަދި ހުނަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ކުރުމަށް ވިސްނާފައިވާނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ސުވާލަށް ޖަވާބު އެރުމަށް އަޅުގަނޑު މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި އަޅުގަނޑުމެން މިހާރުވެސް މަސައްކަތް ކުރަމުން ދަނީ ޖެންޑާއާ ގުޅިގެން އަދި ޖަމިއްޔާތަކާ ގުޅިގެން ޕްރޮގްރާމްތައް ހިންގުމަށް. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްތަކީ ޑީސެންޓްރަލައިޒް ކޮށްގެން ހިންގާ ޕްރޮގްރާމްތަކެއް. އެހެންކަމުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ވެސް މި ޕްރޮގްރާމްތައް ހިންގުމަށް ވަނީ ނިންމާފަ. އެހެންކަމުން އައްޑޫ ސިޓީ، ހުވަދުއަތޮޅުގެ ބައެއް ރަށްރަށާ، ކުޅުދުއްފުށި ސިޓީ އަދި އުތުރުގެ އެހެން ރަށްރަށުގަ ވެސް މިފަދަ ޕްރޮގްރާމްތައް ވަނީ ހިންގުމަށް ރޭވިފަ. އަދި މި ޕްރޮގްރާމްތައް ހާއްސަ ކުރެވިފަ ވަނީ މަދަނީ ތައުލީމް އަދި ޒުވާން ލީޑާސް ތަމްރީން ކުރުމުގެ ގޮތުންނާ އަންހެނުން ބާރުވެރި ކުރުމުގެ ގޮތުން. ދެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ހިންގާ އިރުގަ އަޅުގަނޑުމެން ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން ހަމަ އެއްވެސް ޒުވާނަކު ބާކީ ނުކުރާ ގޮތަށް ޕްރޮގްރާމްތައް އިންތިޒާމްކޮށް ރޭވިފަ ވާތީވެ ހަމަ އަޅުގަނޑުމެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އަދި ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތައް ވެސް ހަމަ މި ޕްރޮގްރާމްތަކުގަ ބައިވެރި ކުރާނެކަން ދަންނަވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. ކުނަހުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިޒާނާ ޝަމީމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިނިސްޓަރ އަލްފާޟިލާ އާމިނަތު ރީމާއަށް މަރުޙަބާ. އަޅުގަނޑުގެ ސުވާލަކީ، މިންތީގެ ތަފާތުތަކަށް ރިއާޔަތްކޮށް، މިނިސްޓްރީގެ ސިޔާސަތުގަ އެ ތަފާތުތަކަށް ބިނާކޮށް، ތަފާތުތައް ނައްތާލުމަށް ނުވަތަ ފަރަގު ކުޑަކުރުމަށް އުސޫލުތަކެއް ގާއިމްކުރެވިފައި ވަނީ ކިހާވަރަކަށްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޖަވާބު އެރުމަށް މިނިސްޓަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި އަޅުގަނޑުމެންގެ މެންޑޭޓްގަ އެކަހަލަ ކަމެއް ނެތް. ނަމަވެސް ޖެންޑާ މިނިސްޓްރީއާ އަޅުގަނޑުމެންނާ ގުޅިގެން މިފަދަ ޕްރޮގްރާމްތަކެއް ހިންގުމަށް ވަނީ ރޭވިފަ. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްތަކުގަ އެއްވެސް ޒުވާނަކު ބާކީ ނުވާނެ ގޮތަށް ކުރިއަށް ގެންދުމަށް ވަނީ އިންތިޒާމް ކުރެވިފަ. އަދި ހަމަ އެއާއެކު އަންހެނުން ބާރުވެރިކުރުމުގެ ގޮތުން އަތޮޅު ތެރޭގަ އުޅޭ އަންހެނުންނާ ހާއްސަކޮށްވެސް ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދުމަށް ވަނީ ނިންމާފަކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން އިތުރު ސުވާލު ކުރުމުގެ ވަގުތު ނިމުނީ. ޝުކުރިއްޔާ މިނިސްޓަރ އޮފް ޔޫތް ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އަލްފާޟިލާ އާމިނަތު ރީމާ. މިހާ ހިސާބުން މަޖިލީހުގެ ނާއިބް ރައީސް ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ރިފްޝާން މަޖިލީހުގެ ރިޔާސަތާ ހަވާލުވެވަޑައިގަތުމަށް އެދި ދަންނަވަން. އެޖެންޑާ ނަންބަރު 8، މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށައަޅާ ކަންކަން. 8.1. ވެރިކަން ހިންގާ ފަރާތުން ބައިވެރިވާ ބައިނަލްއަގުވާމީ މުއާހަދާތަކަށް އަމަލުކުރަން ވާނީ ޒުވާނުންގެ މަޖިލީހަށް ހުށައަޅާ، އެ މަޖިލީހުން ފާސްކުރުމަށް ފަހު، އެ މަޖިލީހުން ނިންމާ ގޮތެއްގެ މަތީން ކަމަށް ބަޔާންކޮށްފަ ވާތީ، އިންޓަނޭޝަނަލް ޔޫނިއަން ފޯ ކޮންޒަވޭޝަން އޮފް ނޭޗާ، IUCN، ގާ ދިވެހިރާއްޖޭން ބައިވެރިވުމާ މެދު ޒުވާނުންގެ މަޖިލީހުގެ ރުހުން ހޯއްދެވުމަށް ފޮނުވާފައިވާ މައްސަލަ ދިރާސާކޮށް، ގޮތެއް ނިންމުމަށް އެ މައްސަލަޔާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ފޮނުއްވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވައިދެއްވުމަށް އަމީން އާއްމަށް ދަންނަވަން. ޒުވާނުންގެ މަޖިލީހުގެ ރައީސް އަލްފާޟިލް ޙަސަން އިބްތިހާލަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަން. 1948 ވަނަ އަހަރު ގާއިމްކޮށްފައިވާ ތިމާވެއްޓާ ބެހޭ ބައިނަލްއަގްވާމީ ޖަމިއްޔާއެއްކަމަށްވާ އިންޓަނޭޝަނަލް ޔޫނިއަން ފޯ ކޮންޒަވޭޝަން އޮފް ނޭޗާ، IUCN، ގާ ބައިވެރިވުމާ ގުޅޭގޮތުން 23 ޑިސެމްބަރު 2021 ވަނަ ދުވަހު ސަރުކާރުން ވަނީ ނިންމާފަ. ވެރިކަން ހިންގާ ފަރާތުން ބައިވެރިވާ ބައިނަލްއަގްވާމީ މުއާހަދާތަކުގެ މައްޗަށް އަމަލުކުރަން ވާނީ ޒުވާނުންގެ މަޖިލީހަށް ހުށައެޅި އެ މަޖިލީހުން ފާސްކުރުމަށްފަހު، އެ މަޖިލީހުން ނިންމާ ގޮތުގެ މަތީން ކަމަށް ބަޔާންކޮށްފައި ވާތީ، އިންޓަނޭޝަނަލް ޔޫނިއަން ފޯ ކޮންޒަވޭޝަން އޮފް ނޭޗާ، IUCN، ގާ ބައިވެރިވުމާ ބައިވެރިވުމަށް ޒުވާނުންގެ މަޖިލީހުގެ ރުހުން ހޯދެވުމަށްޓަކާ، ޒުވާނުންގެ މަޖިލީހަށް ހުށައަޅާ ދެއްވުމަށް އެ މައްސަލަ ހުށައަޅާ ދެއްވާ، އެ މައްސަލައާ މެދު ޒުވާނުންގެ މަޖިލީހުން ނިންމަވާ ގޮތެއް އަންގާ ދެއްވުން އެދެން. އިންޓަރނޭޝަނަލް ޔޫނިއަން ފޯ ކޮންޒަވޭޝަން އޮފް ނޭޗާ، އައިޔޫސީއެންގާ ބައިވެރިވުމާ ގުޅޭ ގޮތުން ތައްޔާރު ކުރެވިފައިވާ މައުލޫމާތު ކަރުދާސްގެ ކޮޕީ މި ސިޓީއާއެކު ފޮނުވީމޭ. އިޙްތިރާމް ގަބޫލު ކުރުން އެދެން. 4 ޖުމާދުލް އައްވަލް 1443، 9 ޑިސެމްބަރު 2021. އެޖެންޑާ ނަމްބަރު 9، ނުނިމިހުރި މަސައްކަތް. 1.1. ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދު ހުށައަޅުއްވާފައިވާ ޖަމިއްޔާތަކުގެ ބިލުގެ ބަހުސް ކުރިއަށް ގެންދިޔުން. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައަޅާފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 2 ގަޑިއިރާ 8 މިނެޓާ 28 ސިކުންތު. ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޙާމިދަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މިއަދު މި ވާހަކަ ދައްކަމުން މިދާ އެންޖީއޯތަކާ ބެހޭ ބިލް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ނަމަވެސް، މި ބިލަށް ގެންނަން ޖެހޭ ބައެއް ބަދަލުތައް ހުރިކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާތީ، އެކަންތައްތައް ފާހަގަކޮށްލަން އަޅުގަނޑު މި ފުރުސަތު މި ނެގީ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޖަމިއްޔާތަކާ ބެހޭ، ޖަމިއްޔާތަކުގެ ބާވަތްތަކުގެ ތެރޭ އެބަ ހިމެނޭ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުން ބާރުވެރި ކުރުވާ ޖަމިއްޔާތައް. އެ ޖަމިއްޔާތަކުގަ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންނަށް ބޯޑު މެމްބަރުން ގޮތުގަ އަދި އާއްމު މެމްބަރުން ގޮތުގަ ވެސް އެބަ ތިބެވޭ. އެހެންވީމަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މާލީ ބަޔާންތަކާ ބެހޭ ބާބުގަ ބިލް، ލިޔެކިޔުންތައް ހުށަހަޅަން ހުރުމާ އެކު، ލިޔެކިޔުންތައް ހުށަހެޅުމަކީ ބައެއް ކަހަލަ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންނަށް ފުދޭ ވަރަކަށް އުނދަގޫ ކަމެއް ކަމަށް ވާތީ، އެބޭފުޅުންނާ މަޝްވަރާ ކުރުމަށް ފަހު، އެ ކަންތައްތައް ކޮމިޓީން އިސްލާހު ކުރުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އެހެންވީމަ، އަޅުގަނޑު އެވާހަކަ ފާހަގަކޮށްލަން ފުރުސަތު ދެއްވީތީ އިއްޒަތްތެރި ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުމާލޭ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޖިނާޙް ޢަލީއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. މި ޖަލްސާ ފެށުމުގެ ކުރިން އަޅުގަނޑާ މިތާ ތިއްބެވި ބައެއް އިއްޒަތްތެރި މެމްބަރުންނާއެކު މި ބިލާ ބެހޭގޮތުން މަޝްވަރާ ކުރިން. އެކަމަކު އަޅުގަނޑު ފިޔަވާ އެހެން އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކަށް މިކަން ފާހަގަ ނުވި. އެކަމަކު މީ އަސްލު ވަރަށް ބޮޑު ކަމެއް. އެހެންވީމަ މިކަން ފާހަގަކޮށްލަން އެބަޖެހޭ. މި ބިލު އަޅުގަނޑު އަތުގަ މިއޮތީ 63 ޕޭޖުގެ ޕީޑީއެފް ފައިލެއްގެ ގޮތުގަ. އެކަމަކު އަޅުގަނޑުގެ ސުވާލަކީ މި ބިލުގެ ކިތައް ސޮފްހާގަތޯ މުހިއްމު މައުލޫމާތު ހުރީ؟ ބޭކާރު ލަފްޒުތައް ވަރަށް ގިނައިން ހުރިކަން އަޅުގަނޑަށް ފާހަގަކުރެވުނު. މީގެ މިސާލެއް، މި ބިލުގެ ހަވަނަ ބާބު އެއީ ޖަމިއްޔާތަކުގެ ނަން، ޖަމިއްޔާގެ ނަން. މި ބާބުގެ ހާގަ ލިޔެފަ މިއޮތީ، ޖަމިއްޔާއަކަށް ކިޔުމަށް އެ ޖަމިއްޔާއަކުން ހުށަހަޅާ ނަމަކީ އަންނަނިވި ބާވަތްތަކުގެ ތެރެއިން ބާވަތެއްގެ ނަމަކަށް ނުވާނަމަ، އެ ޖަމިއްޔާއަކަށް ކިޔަން އެ ޖަމިއްޔާއަކުން ހުށަހަޅާ އެ ނަން އެ ޖަމިއްޔާއަކަށް ކިޔުމަށް ރަޖިސްޓަރ ހުއްދަކުރަން ވާނެ. މީގަ މި ބުނަނީ މާ ދިގު ވާހަކައެއް ނޫން. މީގަ މި ބުނަނީ ހަމައެކަނި ޖަމިއްޔާ ކިޔުމަށް ހުށަހަޅާ ނަމަކީ އަންނަނިވި ބާވަތެއްގެ ނަމަކަށް ނުވާނަމަ، އެ ނަން ކިޔުމަށް ރަޖިސްޓަރ ހުއްދަ ދޭން ވާނެ. މި ކޮންހާ ބޭކާރު ލަފްޒެއްތޯ އަޅުގަނޑު ވިސް ހިތަށް އަރާ. ކޮމިޓީގަ މިކަމަށް ވަރަށް ބޮޑަށް ވިސްނާލުން އަޅުގަނޑަށް އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތާ ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އަބާން އަބްދުލް ލަތީފަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި އެންޖީއޯތަކާ ބެހޭ މި ބިލަކީ ވަރަށްވެސް މުހިއްމު ބިލެއް އަޅުގަނޑުގެ އަޚް ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިއްފާން އަޙްމަދު ހުށަހެޅި މި ބިލަކީ. އެހެންނަމަވެސް މި ބިލުގަ އެބަހުރި އަޅުގަނޑުމެން ބަދަލު ގެންނަން ޖެހޭ ބައެއް ތަންތަން. މިގޮތުން ބަލާލަމާ ހިނގާތޯ އަޅުގަނޑުމެން 15 ވަނަ މާއްދާއެއް، 15 ވަނަ މާއްދާގެ ބާގާ ވާގޮތުގެ މަތީން، އިސްލާމް ދީނުގަ ހައްދެއް ކަނޑައަޅާފައިވާ ކަމެއް ކުރިކަން ނުވަތަ ކަމެއް، ކަނޑައަޅާފައިވާ ކުށެއް ކުރިކަން ނުވަތަ ވައްކަމާ، ޓެކުމާ، މަކަރާ ހީލަތް ހެދުމާ، ހިޔާނާތް ފަދަ ކުށްތައް ސާބިތުވެފަ އަދި ޖިންސީ އަދި ގެވެށި އަނިޔާ ކުރިކަން ސާބިތު ވެފަހުރި މީހަކަށް މި ރެޖިސްޓްރާއަކަށް ވުމުގެ ފުރުސަތެއް ނުލިބޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ މީ އެންމެ ރަނގަޅު ގޮތްތޯ؟ ހަމަހަމަ ކަމަކީ މީތޯ؟ މީހަކަށް ކުށެއް ކުރެވިދާނެ އިއްޒަތްތެރި ރައީސް. އެކަމު އޭގެ މާނައެއް ނޫން އިއްޒަތްތެރި ރައީސް ދުނިޔެ އުމުރުގަ އޭނަ އެކަމުގަ އޭނަ ބާކީ ކޮށްލާ މުޅި މުޖްތަމަޢު ތެރޭގަ އޭނައަކީ ބާކީ ކޮށްލާފަ ހުރި މީހަކަށް ހަދަން ޖެހޭނެ ކަމަކަށް. އޭނަ ކުށަށް ލިބޭ އަދަބު ލިބުމަށް ފަހު އޭނަ މުޖްތަމަޢު ކުރިއަށް ދިއުމުގެ ފުރުސަތު އޮންނަން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. މީ އަޅުގަނޑުމެން ދެކެން ޖެހޭ ގޮތް. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް ދެވަނަ ފުރުސަތު ދޭން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. ކޮންމެ އިންސާނަކީ ވެސް ކުށެއް ކުރެވިދާނެ ބޭފުޅެއް. އެކަމު އެކަން ރަނގަޅުކޮށްގެން މުޖްތަމަޢުތައް އެމީހާ ބަލައިގަނެގެން ކުރިއަށް ދާން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އެ ތަނުގަ އެ އިން 15 ވަނަ މާއްދާގެ ބާއެއް އަޅުގަނޑު ބޭނުން މި ބަދަލު ގެންނަން އިއްޒަތްތެރި ރައީސް. ދެން 15 ވަނަ މާއްދާގެ ހަމަ އެހެން، 15 ވަނަ މާއްދާގެ ށަވިޔަންޏަށް ބަލާލާއިރު، ށަވިޔަނީގަ އެބަވޭ، ބުއްދި ސަލާމަތުން ހުރެ އުމުރުން 30 އަހަރު ފުރިފައިވާ ދިވެހި ރައްޔިތަކަށް ވާން އެބަ ޖެހޭ ރަޖިސްޓްރާއަކަށް ވަންޏާމު. މީ އެންމެ އިންސާފުވެރި ގޮތްތޯ އަޅުގަނޑު ވިސްނާލަން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. ކޮންމެހެން 30 އަހަރު ވާން އެބަ ޖެހޭތޯ؟ އޭގެ ކުރީގަ އޭގެ އެއަށްވުރެ އުމުރުން ހަގު ބޭފުޅުންނަށް ކީއްވެގެންތޯ މި ފުރުސަތު ނެތީ؟ އަޅުގަނޑު އެއްވެސް ހާލަތެއްގަ ނުދަންނަވަން އެކްސްޕީރިއެންސަކީ ބޭނުން ނެތް އެއްޗެކޭ. ނަމަވެސް އަޅުގަނޑުމެން ތަހުޒީބުވެ، ކުރިއަރަމުން މިއަންނަ، ބަވަނަވަމުން މިއަންނަ ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު އެއްޗަކީ އިނޮވޭޝަން އިއްޒަތްތެރި ރައީސް. ނިއު އައިޑިއާސް، އާ ހިޔާލުތައް، ޒުވާނުން ކުރިއަށްދާން ބޭނުންވާ މި ގައުމަށް ފައިދާހުރި ހިޔާލުތައް އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަނޫޝާ އަބްދުލް ޣަނީއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ޖަމިއްޔާތަކުގެ ބިލަށް ތާއީދު ކުރަން. ނަމަވެސް އަޅުގަނޑު ތާ ގުރައިދޫ މެމްބަރު އަބާން އަބްދުލް ލަތީފް ދެއްކި ވާހަކަފުޅާ މުޅިން އެއްބަހެއް ނުވަން. ސަބަބަކީ، ޖަމިއްޔާއަށް އައްޔަން ކުރެވޭ ރެޖިސްޓްރާއަކީ، 15 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކުރާ ގޮތުން ރެޖިސްޓްރާގެ މަގާމަށް ކުރިމަތިލައްވާފައިވާ ބޭފުޅާއަކީ އެއްވެސް ސިޔާސީ ޕާޓީއެއްގެ މަގާމަށް ނުވަތަ މެމްބަރުކަމަށް ކުރިމަތިލާފައިވާ މީހަކަށް ނުވުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަމުގެ ސަބަބުން އިންސާފުވެރިކަމާ އަދުލުވެރިކަން ގާއިމްވޭ. ސަބަބަކީ ރެޖިސްޓްރާއަކީ އެއްވެސް ސިޔާސީ ޕާޓީއެއްގަ ތާއީދު ނުކުރައްވާ ބޭފުޅެއްކަމުން ނިންމުންތައް ނިންމުމުގަ ވަކި ފަރާތަކަށް ބުރަވެވޭކަށް ނޯންނާނެ. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ބިލަށް ގެންނަންޖެހޭ އިސްލާހުތަކެއް ހުރިކަން، ނުވަތަ ބިލަށް ގެންނަންޖެހޭ ބަދަލުތަކެއް ހުރިކަން. އެގޮތުން އަޅުގަނޑު ގަބޫލުކުރަނީ، ބިލްގެ 15 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކުރާ ގޮތުން އުމުރުން 30 އަހަރު ވެފައިވާ ދިވެހި ރައްޔިތެއް ކަމުގަ ވާންޖެހޭ. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއްވެސް ބުރަދަނެއް ހުރި ވާހަކައެއް ނޫން. އަޅުގަނޑުމެންގެ ދިވެހި ވެއްޓަށް ބަލާލާފިނަމަ، ފެނިގެންދަނީ ނޫކަށިފުރައިގެ ދިވެހި ލޭ ހިނގާ ގާބިލް އެތައް ޒުވާނުންނެއް އެކި ދާއިރާތަކުގަ ގިނަ ގިނަ ހިދުމަތްތަކެއް ގައުމަށް ކޮށްދެމުންދާތަން. މީހެއްގެ ގާބިލިއްޔަތުކަމާ ހުނަރުވެރިކަން އެނގެނީ އެމީހެއްގެ އުމުރަކުން ނޫން، އިއްޒަތްތެރި ރައީސް. އެންމެ މުހިއްމު ކަމަކަށް ބަދަލުކޮށްލަން އަޅުގަނޑަށް ދެން ފެންނަ ކަމަކީ، 15 ވަނަ މާއްދާގެ ބާގާ ބަޔާންކުރާ، އިސްލާމް ދީނުގަ ހައްދެއް ކަނޑައެޅިފައިވާ ކުށެއް ކުރިކަން ޝަރީއަތުން ސާބިތުވެފައިވާ މީހެއް ކަމުގަ ނުވުން. އިއްޒަތްތެރި ރައީސް، މީހެއްގެ މާޒީގަ ކުރެވިފައިވާ ކުށްތަކަށް ބަލައިގެން ކުރިއަށް އޮތް ފުރުސަތުތަކުން އެމީހާ މަހުރޫމް ކޮށްލުމަކީ އެންމެ އެދެވިގެންވާ ކަމެއް ނޫން. މީހާގެ އުޅުމާ އަޚްލާގަކީ ވަގުތާ އެއްކޮށް ބަދަލުވާ އެއްޗެއް. ކޮންމެ މީހަކަށް ވެސް ދެވަނަ ފުރުސަތު ހައްގުވެގެންވޭ. އުމުރުން އަޅު މި ދަންނަވާލާ ވާހަކަޔަކީ، އުމުރުން 15 އަހަރުގެ ނުވިސްނާ ކުއްޖާ ވައްކަމުގެ ތުހުމަތު އެޅިފައިވާއިރު، އޭގެ 10 އަހަރު ފަހުން އޭނާ ހުންނާނީ ހަމަ އެ ހާލަތުގަތޯ؟ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އިސްލާމް ދީނުގަ ތައުބާވުމުން އެމީހާގެ ފާފަތައް ފޮހެވޭ ފަދައިން، އެމީހާގެ އެ ކުށަށް ހައްގު އަދަބު ލިބި، އޭނާ އެ ކުށަށް އިސްލާހުވުމުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު އޭނާ ބާކީކޮށްލުމުގެ ބަދަލުގަ އޭނާ ބަލައިގަންނަން ޖެހޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރިޒްހާން ޤާސިމްއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވިލުފުށި ދާއިރާގެ މެމްބަރު މުޙައްމަދު އިރްފާން އަޙްމަދު ހުށަހަޅާފައިވާ ޖަމިއްޔާތަކާ ބެހޭ ބިލް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ފާހަގަކޮށްލަން. އެހެންނަމަވެސް އަޅުގަނޑު މި ބިލްގެ ދެ ކަމެއް، ދެ މާއްދާއެއް ބަދަލުކޮށްލަން ފެންނަ ކަމަށް އަޅުގަނޑަށް ފެނޭ. އެއްކަމަކީ، އޮޑިޓް ކުރުމުގެ މާއްދާ، 55 ވަނަ މާއްދާ އޮޑިޓް ކުރުން. އޮޑިޓް ކުރުމުގެ ފާހަގަކޮށްފަ މި އޮންނަނީ 5 ލައްކަ ރުފިޔާއާ 1 މިލިއަން ރުފިޔާއާ ދޭތެރޭ އަދަދެއް. މުއާމަލާތުގެ ޖުމްލައަކީ 5 ލައްކަ ރުފިޔާއާ 1 މިލިއަން ރުފިޔާ ދޭތެރޭގެ އަދަދެއް ނަމަ، އޮޑިޓް ކުރުމުގެ ދާއިރާއިން ޑިގްރީއެއް ހާސިލް ކޮށްފައިވާ ފަރާތެއް، މަދުވެގެން 2 އަހަރު ދުވަހު ތަޖުރިބާ ލިބިފައިވާ ފަރާތެއް ކަމުގަ ވާންވާނެ. އަދި އެއާއެއްކޮށް ދެވަނަ ކަމަކަށް މިއޮންނަނީ 1 މިލިއަން ރުފިޔާއަށްވުރެން އިތުރުވާނަމަ، ދިވެހި ސަރުކާރު ގަބޫލުކުރާ އޮޑިޓް ކުރުމުގެ ހުއްދަ ލިބިފައިވާ ފަރާތެއް މެދުވެރިކޮށް އޮޑިޓް ކުރަން ވާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ފާހަގަކޮށްފަ މިއޮތީ 10/96. ދިވެހިރާއްޖޭ ކުންފުންޏާ ބެހޭ ގާނޫނުގަ މިގޮތަށް އޮތީމަހެން އަޅުގަނޑު ފެންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ގިނައިން ކްލަބްސްތައް ނުވަތަ އެންޖީއޯސްތައް މިކަހަލަ ބިލްތައް، މިކަހަލަ ޖަމިއްޔާތައް ރެޖިސްޓަރ ކުރަމުން މި އަންނަނީ ދިވެހިރާއްޖޭގެ މިއުޅޭ ޒުވާނުން އިނގޭތޯ؟ ޒުވާނުންނަށް ވަރަށް ބޮޑު ބުރަޔަކަށް ވާނެ 2 މިލިއަނުން، 1 މިލިއަނަށްވުރެ މަތިވީމަ. ސަރުކާރުން ގަބޫލުކުރާ އޮޑިޓަރެއް ހަމަޖައްސައިގެން އޮޑިޓް ކުރަން އިނގޭތޯ؟ މިއަދުގެ މި ރާއްޖޭގެ ބޭންކްތަކުން ނުވަތަ ކޮމާޝަލް ބޭންކްތަކުން އަދި އަޅުމެންގެ ރާއްޖޭގެ މިހާރު ޒުވާނުންނަށް ހާއްސަކޮށް ކްރިއޭޓް ކުރެވުނު އެސްޑީއެފްސީ ބޭންކުން ވެސް ގަބޫލުކުރާ ގޮތުގަ 2 މިލިއަނަށްވުރެ މަތިވީމަ އޮޑިޓަ ޖެނެރަލް އޮޑިޓް ގާނޫނުގެ ދަށުން މި ކަނޑައަޅާ ސަރުކާރުން ގަބޫލުކުރާ އޮޑިޓަރެއް ހަމަޖައްސަން ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ 57 ވަނަ، 55 ވަނަ މާއްދާގަ މިއޮތް 1 މިލިއަން ރުފިޔާއަށްވުރެ މަތިވުމުން މި ކަނޑައަޅާ އަދަދު 2 މިލިއަން ރުފިޔާ ބަދަލުކުރަން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ސަބަބަކީ ވީހާވެސް ފަސޭހައިން ކަންކަން ކުރުމަށް ޒުވާނުންނަށް ފުރުސަތު ދިނުން. އިނގޭތޯ؟ ފަސޭހައިން ކަންކަން ކުރެވިގެން ދިވެހިރާއްޖެ ކުރިއަށް ދާނީވެސް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަން އެބަ ފާހަގަކޮށްލަން ޖެހޭ. އަދި ހަމަ އެއާއެއްކޮށް ފާހަގަކުރެވޭ ޕޮއިންޓެއް 57 ވަނަ މާއްދާ. ކޮންމެ އަހަރަކު ސަރުކާރުން ޖަމިއްޔާތަކަށް ހިލޭ އެހީ ފޯރުކޮށްދިނުމަށް މިނިސްޓްރީގެ ބަޖެޓުގަ ފައިސާ ހިމަނަން ވާނެއެވެ. މިގޮތަށް މިކަން ކަނޑައަޅާފަ ގަވާއިދުގަ ކިހާ ވަރެއްތޯ ކަނޑައެޅޭނީ އަޅުމެން އެބަ ޖެހޭ ބަޔާން ކުރަން. އިނގޭތޯ؟ އެއީ މިއަދު އަޅުމެންގެ ބަޖެޓްގެ ޑެފިސިޓް ވަރަށް ބޮޑު. އެހެންވީމަ ކޮންމެ ގޮތެއްވިޔަސް އަޅުމެން ހަރަދު ކުރާ ވަރު މިނިސްޓްރީއަށް ކަނޑައަޅާދޭން އަޅުމެން އެބަ ޖެހޭ. އަދި މި ބެހޭނެ ގޮތާ، މިކަމަށް އެޕްލައި ކުރެވޭނެ ގޮތާ، މިކަން ބެލެހެއްޓޭނެ ގޮތް އަޅުމެން ބަލަން އެބަ ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ދެ ޕޮއިންޓަށް ފާހަގަކޮށްލާފަ މި ބިލް ވަރަށް ފުރިހަމަވެގެންދާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިތާ ތިބި ހުރިހާ މެމްބަރުން ވެސް ގަބޫލު ކުރައްވާ އެބަ މި ބިލް ރަނގަޅުކަމަށް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ މި ބިލް ފާސް ތަޅުމަށް ފޮނުއްވާ ދެއްވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާއިޝަތު އީފާއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަނެއް މި ފުރުސަތުގަ އަޅުގަނޑު އެންމެ ފުރަތަމަ ބޭނުންވަނީ ވިލިފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން. ސަބަބުތައް ވަރަށް ގިނަ. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ޖަމިއްޔާ ތަކަކީ އަމިއްލައަށް މަސައްކަތް ކުރަން ބޭނުން ވެގެން، އެ އިޚްތިޔާރު އޮވެގެން، ހިލޭ ސާބަހަށް މަސައްކަތް ކުރަން ނުކުންނަ ބައެއްގެ މައްޗަށް އެކުލެވޭ ބައެއް. ވީމާ މީ ވަކި އުޖޫރައެއް އޮވެގެން ކުރާ މަސައްކަތެއް ނޫން. ވީމާ މިކަންތައް ކުރަން ތިބޭ ބޭފުޅުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރެއް މީ މިކަހަލަ ބިލެއް ފާސްވެގެން ދިޔުން. މީ އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހާއްސަ ޖަމިއްޔާއެއް ކަމުގަ ވިޔަސް، ކުޑަކުދިންނަށް ހާއްސަ ޖަމިއްޔާއެއް ކަމުގަ ވިޔަސް، އަޅުގަނޑު ގަބޫލުކުރަނީ ކޮންމެ ފަދަ ޖަމިއްޔާއަކުން ވެސް މި ކުރާ މަސައްކަތަކީ ވަރަށް އެބޭފުޅުންނަށް އެ ކުދިންނަށް ނޫނީ އެ ޓާގެޓް ކުރެވޭ ފަރާތްތަކަކަށް ވަރަށް ރަނގަޅަށް އޭގެން ފައިދާ ކުރާ ޖަމިއްޔާތަކެއްކަން. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މީގެ ސަބަބުން ހިލޭ ސާބަހަށް މަސައްކަތް ކުރާ ފަރާތްތަކަށް މި ލިބިގެންދަނީ ވަރަށް ބޮޑު ހިތްވަރެއް. ހަރުދަނާ އުސޫލުތަކެއް ގާއިމްވެ، މި އިޖްތިމާޢީ ގުޅުން ވަރުގަދަވެ، މިފަދަ އެއްބައިވަންތަ ރޫހެއްގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ މަސައްކަތް ކުރުމަށް މި ލިބޭ ހިތްވަރާ އެކު، ޒިންމާދާރު ގޮތެއްގަ މިކަން ކުރަން ލިބުމުން އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން ވަނީ މި ބިލް ފާސްވެގެން ގޮސްފި ކަމުގަ ވާނަމަ، ވަރަށް ބޮޑަށް ޖަމިއްޔާތަކަށް ކުރިއެރުން ލިބިގެން ދާނެ ކަމަށް. އަދި ހަމަ އެހެންމެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ބިލްގެ ހަތަރުވަނަ ބާބުގެ 15 ވަނަ މާއްދާގަ އެބަވޭ، ބާގަ އެބަވޭ، އިސްލާމް ދީނުގަ ހައްދެއް ކަނޑައަޅާފައިވާ ކުށެއް ކުރިކަން ނުވަތަ ވައްކަމާ ޓެކުމާ މަކަރާ ހީލަތް ހެދުމާ ހިޔާނާތް ފަދަ ބޮޑު ކުށެއް ކުރިކަން ނުވަތަ އެއްވެސް ބާވަތެއްގެ ޖިންސީ ކުށެއް ކުރިކަން ނުވަތަ ގެވެށި އަނިޔާގެ އެއްވެސް އަމަލެއް ހިންގާފައިވާކަން ޝަރީއަތަށް ސާބިތުވެފައިވާ މީހަކު ކަމުގަ ނުވުން. މީހަކު ކަމުގަ ނުވުން. މިއަދު ތާ ގުރައިދޫ ދާއިރާގެ މެމްބަރު އިބްރާހިމް އަބާން އަބްދުލް ލަތީފް ވިދާޅުވި ވާހަކައިގަ މި ކުށްވެރިން ދިފާއުކޮށްފަ ވާހަކަ ދެއްކީތީ އަޅުގަނޑު ހިތާމަކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަރިޔަމް މީޝާ މުޙައްމަދަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި މިތަޅުމުގައި ބަހުސް ކުރެވެމުންދާ ވިލުފުށީ ދާއިރާގެ މެމްބަރ މުޙައްމަދު އިއްފާން އަޙްމަދު ހުށަހަޅުއްވާފައި މިވާ ބިލަކީ މުޖްތަމަޢުގެ ޒުވާނުންނަށް، އަޅުގަނޑު މިތަން ފާހަގަކޮށްލަން، ޒުވާނުންނަށް ވަރަށްވެސް ފައިދާހުރި އަދި އެހާމެ މި ފުރިހަމަ ބިލެއްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭ. އެހެން ނަމަވެސް، މިއަށްވުރެން އިތުރަށް މި ބިލް ފުރިހަމަކޮށް ބަވަނަ ކުރުމަށް މިއަށް ކުދިކުދި ބަދަލުތައް ގެންނަން ޖެހޭ. އެގޮތުން އިއްޒަތްތެރި ރައީސް، މި ބިލްގައިވާ 72 ވަނަ މާއްދާ އަދި 73 ވަނަ މާއްދާއަށް ނަޒަރު ހިންގާލަމާތޯ. މި ބިލްގައި 72 ވަނަ މާއްދާގައި ބުނާ ގޮތުން ނަމަ، ޖަމްޢިއްޔާ އުވާލުމަށް ފަހު، އަނެއް މި ގާނޫނު އެއްވެސް ހުރަހެއް ނާޅާ އެ މި ޖަމްޢިއްޔާގެ މުދާ އެމީހުންނަށް މި މިލްކު ކުރާކަށް. އެހެން ނަމަވެސް މިއާ ވިދިގެން 73 ވަނަ މާއްދާގަ އެބަ ބުނޭ މި ޖަމްޢިއްޔާގެ އާމްދަނީއާ މުދަލުގެ މިލްކުވެރި ފަރާތް ފައިސާގެ މައްޗަށް މިލްކުވެރިކަމުގެ އެއްވެސް ހައްގެއް ލިބިފައި ނުވާ ކަމަށް ވަރަށް ޞަރީޙަ ޢިބާރާތުން. އެހެންވެ މިކަމުން އަޅުގަނޑުމެންނަށް ދޭހަވަނީ މި ދެ މާއްދާގަ ފުށުއެރުމެއް އުޅޭކަން. އެހެންކަމުން މިތަންކޮޅު އިޞްލާޙު ކޮށްލުމަށް ނުވަތަ މިކަމަށް ހައްލެއް ގެންނަން، އަނެއް އަޅުގަނޑުގެ ހައްލަކީ މި ބިލުގައި ވާ ގޮތުގެ މަތިން 32 ވަނަ މާއްދާގައި ވާ ގޮތަށް މި އެއްކޮށްލެވޭ ދެ ޖަމްޢިއްޔާގެ ތެރެއިން އުވާލެވޭ އެއް ޖަމްޢިއްޔާގެ މުދާ ގައުމީ މަސްލަހަތަށްޓަކާ ގައުމުގެ އެހެން ޖަމްޢިއްޔާއަކަށް ދިނުމަކީ މި ފުށުއެރުމަށް ގެނެވިދާނެ ވަރަށް ރަނގަޅު ބަދަލެއް ކަމަށް. އަދި މި ދަނޑިވަޅުގައި އަޅުގަނޑު ފާހަގަކޮށްލަން ތާ ގުރައިދޫ ދާއިރާގެ މެމްބަރު އިބްރާހިމް އަބާން އަބްދުލް ލަތީފް އަދި މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަނޫޝާ އަބްދުލް ޣަނީ ހުށަހެޅުއްވި އިޞްލާޙު ކަމަށްވާ 15 ވަނަ މާއްދާގެ ބާގެ މި އިޞްލާޙަށް އަޅުގަނޑު ދެކޮޅުކަން. ސަބަބަކަށް ވަނީ އިއްޒަތްތެރި ރައީސް، މިކަމާ ހިލާފަށް އެންމެ ބޮޑު އެއް މައްސަލައަކީ، އިސްލާމް ދީނުގެ ކަނޑައެޅިގެން ބުނެފައިވޭ، ކަންކަމުގެ އިސް ސަފުގައި ހުންނަ މީހެއްގެ ކިބައިގައި ހުންނަންޖެހޭ ޝަރުތުތަކުގެ ތެރޭގައި ތެދުވެރިކަމާ، އިޚްލާޞްތެރިކަމާ، ދީނާ ޚިލާފްވާ ކަމެއް ކޮށްފައި ނުވާ މީހުން އިސްކުރުމަށް. މި ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ނައްފަތު އަޙްމަދަށް އަޅުގަނޑު ފުރުޞަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދު ހުށަހަޅާފައިވާ ޖަމްޢިއްޔާތަކުގެ ބިލަށް އަޅުގަނޑު ތާއީދުކުރާ ވާހަކަ ދަންނަވާލަން ބޭނުން. ނަމަވެސް މި ބިލަށް ގެންނަންޖެހޭ ބައެއް ބަދަލުތައް ފާހަގަކޮށްލަން ވަރަށް ބޮޑަށް ބޭނުން. އެގޮތުން މި ބިލުގެ 81 ވަނަ މާއްދާގެ ބާގެ ދަށުން ޗެރިޓަބަލް ހަރަކާތެއް ކަމަށް ބަޔާންކޮށްފައިވަނީ ވަރަށް މަދު ޖަމްޢިއްޔާތަކުގެ ބާވަތްތަކެއްކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި ޗެރިޓަބަލް ހަރަކާތެއް ކަމަށް މާނަކުރެވޭ ކަންކަން އެބަޖެހޭ އަދި އިތުރަށް ފުޅާކުރަން. އެގޮތުން ތައުލީމާ ބެހޭ ޗެރިޓަބަލް ހަރަކާތްތައް. މިސާލަކަށް، މާލީ ހާލަތުގެ ސަބަބުން އިތުރަށް ތައުލީމް ހާސިލް ކުރުމަށް އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް ހާއްސަކޮށް ހިންގާ ހަރަކާތްތައް ހިންގުމުގެ ފުރުސަތު މަގުފަހިކޮށްދޭން އެބަޖެހޭ. މީގެ އިތުރުން ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއްކަމަކީ، މިހާރުވެސް ރާއްޖޭގެ ވަރަށް ގިނަ ޖަމްޢިއްޔާތަކެއް ހަރަކާތްތެރިވަމުން އެބަ ގެންދޭ. އެހެންވީމަ، މި ބިލް ދިރާސާ ކުރުމުގެ މި ޖަމްޢިއްޔާތަކުގެ އެހީތެރިކަން ހޯދާ، މި ޖަމްޢިއްޔާތަކުގެ ބައިވެރިވުން އިތުރުކުރުމަކީ ވެސް މަންފާ ކުރާނެ ކަމަށް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މިފަދަ ކަންކަން އިތުރުކުރުމަކީ މި ގާނޫނުގެ ދަށުން ހެޔޮހިތުގައި ކުރާ މަސައްކަތް ކުރުމަށް އިތުރަށް ބާރުއަޅާ މަގުފަހިކޮށްދޭނެ އިޞްލާޙެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހިސާބުން އަޅުގަނޑު މި މެދުކަނޑާލަނީ އިންޓަވަލްގެ ވަގުތަށް. ދެން އަޅުގަނޑުމެން ޒުވާނުންގެ މަޖިލީހުގެ މަސައްކަތް ކުރިއަށް ގެންދާނީ 11 ޖަހާއިރު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އިންޓަވަލްގެ ވަގުތުކޮޅަށް ފަހު އަނެއްކާވެސް ޒުވާނުންގެ މަޖިލީހުގެ މަސައްކަތާގެން އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. މިހާރު ކުރިއަށް މި ގެންދެވެނީ ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދު ހުށަހަޅުއްވާފައިވާ ޖަމްޢިއްޔާތަކުގެ ބިލުގެ އިބްތިދާއީ ބަހުސް. މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާއިޝަތު މާހީ ޝަފީޢުއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތާ ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އަބާންގެ ވާހަކަފުޅަށް އަޅުގަނޑު ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، ތާ ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށައެޅުއްވި މި ބިލަކީ ވަރަށްވެސް ރަނގަޅު ބިލެއްކަމުގަ އަޅުގަނޑު ދެކެން. އެހެން ނަމަވެސް، މި ބިލްގެ ބައެއް މާއްދާތަކަށް ބަދަލު ގެންނަން ޖެހޭކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންކަމުން ފުރަތަމަ ބަދަލު ގެންނަން އަޅުގަނޑު ހުށަހަޅަނީ މި ބިލްގެ ނުވަވަނަ ބާބުގައިވާ 63 ވަނަ މާއްދާއަށް. މި މާއްދާގަ ބަޔާންކޮށްފައިވާ ގޮތުގަ، ޖަމިއްޔާއެއްގެ މައްޗަށް އެއްވެސް ފިޔަވަޅެއް އަޅަން ޖެހޭ ނުވަތަ އެންގުމެއް އަންގަން ޖެހޭ ހާލަތެއް މެދުވެރިވެއްޖެ ނަމަ، އެ ފިޔަވަޅެއް އަޅަން ޖެހޭނީ އެ ޖަމިއްޔާއަކަށް ޖަވާބުދާރީ ވުމަށް ފުރުސަތު ދިނުމަށްފަހު. އިއްޒަތްތެރި ރައީސް، މި މާއްދާގަ ޖަވާބުދާރީ ވުމަށް ފުރުސަތު ދިނުން މި އިބާރާތް އައިސްފައިވަނީ އެންމެ ރަނގަޅަކަށް ނޫން ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. ޖަމިއްޔާތަކުން ޖަވާބުދާރީވުމަށް ވަކި މުއްދަތެއް ނުވަތަ މުހުލަތެއް މި މާއްދާގަ ކަނޑައެޅި ބަޔާންވެގެން އޮންނަންޖެހޭ ކަމަށް އަޅުގަނޑު ދެކެން. ސަބަބަކީ މުހުލަތެއް ކަނޑައެޅިފަ ނެތްނަމަ، އެ ޖަމިއްޔާއަކުން ޖަވާބުދާރީވުން އެއްވެސް އަސާސަކާ ނުލާ ލަސްވެގެން ހިނގައިދާނެތީ. އަދި މިކަމުގެ ސަބަބުން އެ ޖަމިއްޔާއަކަށް ފިޔަވަޅު އަޅާ ނުވަތަ އެންގުން އަންގާ ސަރުކާރުގެ ވުޒާރާ ނުވަތަ މުއައްސަސާއަށް ނޭދެވޭ އަސަރު ފޯރާ ލަސްތަކާއި ދަތިތަކާއި ކުރިމަތިލާން ޖެހިދާނެތީ. އެހެންކަމުން އަޅުގަނޑު 63 ވަނަ މާއްދާއިން ހުށަހަޅާ ބަދަލަކީ، ޖަމިއްޔާއަކަށް ފިޔަވަޅެއް އަޅަންވާނީ ނުވަތަ އެންގުމެއް އަންގަންވާނީ އެ ޖަމިއްޔާއަކުން ޖަވާބުދާރީވުމަށް 30 ދުވަހުގެ މުހުލަތެއް ދިނުމަށްފަހު. އަދި ޖަމިއްޔާތަކަށް ޖަވާބުދާރީވުމަށް ލިބިގެންދާ މުއްދަތު ސާފު އިބާރާތުން މި މާއްދާގަ ހިމަނާ ބަޔާންކުރުމަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ބިލްގެ ފަސްވަނަ ބާބުގެ 32 ވަނަ މާއްދާއަށް ނުކުތާއެއް އިތުރުކޮށްލަން ޖެހޭ. އަޅުގަނޑުމެން ދިރިއުޅެމުން މިއަންނަ 21 ވަނަ ގަރުނުގަ އަޅުގަނޑުމެންނަކީ ޓެކްނޮލޮޖީއާއި ބީރައްޓެހި ބައެއް ނޫން. އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ދިވެހިން، ހާއްސަކޮށް ޒުވާނުންނަކީ ޓެކްނޮލޮޖީއަށް އިންތިހާއަށް ބަރޯސާވަމުން އަންނަ ބައެއް. މިހެން ކަން އޮތްއިރު، ދެ ޖަމިއްޔާ އެއްވުމުން އެކަން ކަނޑައެޅިފައިވާ ވަކި މުއްދަތެއްގެ ތެރޭގަ ގެޒެޓް ކުރުމުގެ އިތުރުން، ކަމާ ބެހޭ ވުޒާރާ ނުވަތަ މުއައްސަސާގެ ވެބްސައިޓްގަ ޝާއިޢުކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ޝަރާ މޫސާއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މަޖިލީހުގެ ތަޅުމުގަ މިވަގުތު ބަހުސް ކުރެވެމުންދާ މި ބިލަށް އަޅުގަނޑުގެ ތާއީދު އޮތްކަން ހާމަކުރާ ހާލު، މިފަދަ ބިލެއް މަޖިލީހަށް ހުށަހެޅި ކަމަށްޓަކާ ވިލުފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދަށް އަޅުގަނޑު ޝުކުރުވެރިވަން. އާދެ، ބިލް ކިޔާލަމުން ދިޔައިރު އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަވި އެއްކަމަކީ މި ބިލްގެ ހަތަރު ވަނަ ބާބު. ޖަމިއްޔާތަކުގެ ރަޖިސްޓްރާއާ ބެހޭ ގޮތުން މި ބިލްގަ ހާއްސަ ކުރެވިފައިވާ ބާބު. ޖަމިއްޔާތަކާ ބެހޭ ގާނޫނެއް 2003 ވަނަ އަހަރުން ފެށިގެން ރާއްޖެއަށް ވުޖޫދަށް އައިސް އަމަލު ކުރަމުން އެބަދޭ އިނގޭތޯ. ނަމަވެސް ހިތާމަޔަކީ މިއަދާ ހަމަޔަށް ވެސް އެ ގާނޫނުގަ ހުރި ކަންތައްތަކާ މެދު އާއްމުން ހިތްހަމަ ނުޖެހޭ ނުރުހުން ފާޅު ކުރަމުންދާކަން. އެގޮތުން ބަލާއިރު އިއްޒަތްތެރި ރައީސް، އާއްމުން އެންމެ ބޮޑަށް ނުރުހުން ފާޅުކުރާ ކަމަކަށް ވެފަ މިވަނީ، ޖަމިއްޔާއެއް އުފައްދަން ކަމާބެހޭ މުއައްސަސާތަކަށް ހުށަހަޅަންޖެހޭ ލިޔުންތައް ހުށަހެޅުމަށްފަހު އެ ނަގާ ވަގުތުގެ ގިނަކަން. ވަގުތު ގިނައޭ މިބުނަނީ އެއްދުވަހެއް ދެދުވަހަކަށް ނޫން އިނގޭތޯ އެއްގޮތަކަސް. މި ކިޔަނީ ހަތަރު ފަސް މަހަށް ދިގުލާގެން ދާ ވާހަކަ. މީ އެއްވެސް އިންސާނަކަށް ގަބޫލުފުޅު ކުރެވޭނެ ކަމެއްތޯ ލިޔުމެއް ކުރިއަށް ގެންދިއުމަށް މިހާ ގިނަ ދުވަސް ނަގާނެކަން. އާދެ، އިއްޒަތްތެރި ރައީސް، މިހާރު އަމަލު ކުރެވެމުންދާ ގާނޫނުގައި ވެސް އެބައި އިނގޭތޯ ރަޖިސްޓްރާއެއްގެ ވާހަކައެއް. އެކަމް އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަ އޮންނާނެ ވަރަށް ރީތި ހަރު ބަހެއް، އަމާ ބުނީތީ ފަރަށް ދިއުން. އެ އުސޫލެކޭ މި ގާނޫނުގަ ބަޔާންކޮށްފަ މި އޮންނަ ރަޖިސްޓްރާއެކޭ އެއްވެސް ތަފާތެއް ނުވެއްނެ. މަގާމެއް އޮންނަން ޖެހޭތީ މަގާމެއްގަ މީހަކު ބެހެއްޓުން ގާނޫނަކުން ލާޒިމްކޮށްފަ އޮތީމަ ބާވަން ޖެހޭ ގޮތަކަށް އިނގޭތޯ މިހާރު ރަޖިސްޓްރާގެ މަސްއޫލިއްޔަތު މިއޮތީ. ނަމަވެސް އަޅުގަނޑު އެންމެ އުފާކުރާ ކަމަކީ، މިވަގުތު އަޅުގަނޑުމެން މި ތަޅުމުގަ ބަހުސް ކުރަމުންދާ މިވަގުތު އަޅުގަނޑުމެން މި ތަޅުމުގަ ބަހުސް ކުރަމުންދާ ބިލްގެ 15 އަދި 16 ވަނަ މާއްދާގަ ރަޖިސްޓްރާގެ ކިބާގަ ހުންނަންޖެހޭ ސިފަތަކާ ޝަރުތުތައް ވަރަށް ރަނގަޅަށް ބަޔާންކޮށްދީފައިވާކަން. އަދި ހަމަ އެހެންމެ ރަޖިސްޓްރާގެ މަސްއޫލިއްޔަތުތައް ވެސް ވަރަށް ރަނގަޅަށް ބަޔާންކޮށްފައިވާކަން. މީގެ އިތުރުން މި ބިލްގެ 18 ވަނަ މާއްދާގަ ބަޔާންވެފައިވާ ގޮތުން، ރަޖިސްޓްރާގެ މަސްއޫލިއްޔަތުގަ ހުންނަ ބޭފުޅެއް، އެބޭފުޅެއްގެ މަގާމުގެ މަސްއޫލިއްޔަތު ރަނގަޅަށް އަދާ ނުކުރާ ކަމުގަ ވާނަމަ، އެބޭފުޅެއް ވަޒީފާއިން ވަކިކުރުމަކީ ދައުލަތުގެ އެންމެ އިސްވެރިޔާ ލިބިގެންވާ ހައްގެއް. މިކަމުގެ ސަބަބުން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެންނަށް ރަޖިސްޓްރާ ޒިންމާދާރު ކުރުމަށް ދޮރުތަކެއް ހުޅުވިގެން އެބަދޭ. ނަމަވެސް އިއްޒަތްތެރި ރައީސް، ހަމަ އިތުރު އެހެން އިއްޒަތްތެރި މެމްބަރުން ވެސް ވިދާޅުވި ފަދައިން އަޅުގަނޑު ވެސް މި ބިލަށް އިތުރު ބަދަލުތަކެއް ގެންނަން ތާއީދު ކުރަން. އެގޮތުން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނީ މި ބިލްގެ 15 ވަނަ މާއްދާގެ ށަވިޔަނި. އެގޮތުން ށަވިޔަނީގަ ބަޔާންވެފައިވާ ގޮތުން ބުއްދި ސަލާމަތުން ހުރި އުމުރުން 30 އަހަރު ފުރިފައިވާ ދިވެހި ރައްޔިތެއް ކަމުގަ ވުން. 30 އަހަރު އިނގޭތޯ؟ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް ވެސް ގަބޫލު ކުރައްވާނެ ފަދައިން އުމުރަކީ މީހެއްގެ ކިބާގަ ހުރި ގާބިލުކަން ކިރޭނެ ކައްޓާއެއް ނޫން. އަދި ހަމަ އެހެންމެ މީހެއްގެ ކިބާގަ ހުރި ކުޅަދާނަކަން ދެނެގަނެވޭނެ މިންގަނޑެއް ވެސް ނޫން. ޚުދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ނިޒާމުން ވެސް މިކަން ވަރަށް ރަނގަޅަށް ފެނިގެން އެބަދޭ އިނގޭތޯ. މީ އެއްވެސް ގޮތަކަށް އަޅުގަނޑު ދައްކާ ތޯތޯ ވާހަކައެއް ނޫން އިނގޭތޯ. ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީން ވެސް މިކަން ވަރަށް ރީއްޗަށް ފެންނަން އެބައޮތް. ދިވެހިރާއްޖޭގެ ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރު ކަމަށް 18 އަހަރުގަ ކުރިމަތިލެވޭއިރު، އިންސާފު ގާއިމްކުރަން ކަނޑައަޅާފަ ހުންނަ ކޯޓުތަކުގެ ފަނޑިޔާރު ކަމަށް 25 އަހަރުގަ ކުރިމަތިލެވޭ. އެހެންވީމަ، ރަޖިސްޓްރާ ފަދަ މަގާމަކަށް ކުރިމަތިލާއިރު އުމުރުން 30 އަހަރު ވުން ޝަރުތެއް ގޮތުގަ އޮތުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއްވެސް އަސާސެއް ނެތް ކަމެއް، އަޅުގަނޑު ޒަމީރު ގަބޫލު ނުކުރާ ކަމެއް. އަޅުގަނޑު ދެން ފުރުސަތު މިއަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނާހިލް ސަލާމްއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވިލިފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅައިގެން މި ތަޅުމުގަ އަޅުގަނޑުމެން މިއަދު ބަހުސް ކުރަމުން މިދާ ބިލާމެދު އަޅުގަނޑުގެ ނަޒަރަކީ މި ބިލަކީ ވަރަށް ރަނގަޅު ބިލެއް ކަމުގަ ދަންނަވަން. ސަބަބެއް ކަމުގަ އަޅުގަނޑު ބުނަނީ، އަޅުގަނޑުމެން މިހާރު އަމަލު ކުރަމުންދާ ގަވާއިދަށް ބަލާއިރުގަ، ގަވާއިދާ މި ބިލާ އަޅާ ބަލާއިރުގަ، މި ބިލަކީ ޖަމިއްޔާތައް ބާރުވެރި ކުރުވާނެ ވަރަށް ރަނގަޅު ކަންތައްތަކެއް ކަނޑައެޅިފައިވާ ބިލެއް. އެހެންނަމަވެސް، މި ބިލުގަ އެހެން އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރެއްވި ފަދައިން ބަދަލުތަކެއް ގެންނަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެގޮތުން މި ބިލުގެ 57 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވަނީ، ޖަމިއްޔާތަކަށް ކޮންމެ އަހަރަކުވެސް ޔޫތު މިނިސްޓްރީން އެހީތަކެއް ދޭން ޖެހޭ ކަމަށް. އެހެންނަމަވެސް އެއީ ކިހާވަރެއްގެ ކޮން ކަހަލަ އެހީތެރިކަމެއް ކަމުގަ މި ބިލުގަ ބަޔާންކޮށްފައެއް ނެތް. އެހެންވީމަ އަހަރެމެން މި ބިލަށް ގެންނަން ޖެހޭ ބަދަލެއް ކަމުގަ އަޅުގަނޑަށް ފެންނަނީ ކޮންމެސް މިންވަރެއްގެ މިނިމަމް އެމައުންޓެއް މިއަށް ކަނޑައަޅާ، އެއީ މުދަލުންތޯ ނުވަތަ މި ފައިސާއިންތޯ މި ގަވާއިދުގަ އަހަރެމެން ކަނޑައަޅަން އެބަ ޖެހޭ. ސަބަބަކީ، މި ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރާ ނިޒާމް ތެރޭގަ ހިމެނޭ ސިޔާސީ ޕާޓީތަކަށް ވެސް ދިވެހި ރާއްޖޭގެ ސަރުކާރުގެ ބަޖެޓުން ވަކި އިންސައްތައެއް ކަނޑައަޅާ، އެ ސިޔާސީ ޕާޓީތަކަށް ވެސް ކޮންމެ އަހަރަކު ހަރަދު ކުރަމުން އެބަދޭ. ހަމަ އެފަދައިން ކައުންސިލްތަކަށް ވެސް ކަނޑައެޅޭ ވަކި ބަޖެޓުތަކެއް ދެވިގެން ދާ ފަދައިން، ޖަމިއްޔާތައް ހިންގާ ޖަމިއްޔާތަކަކީ ފުދުންތެރި ބާރުވެރި ޖަމިއްޔާތަކަކަށް ހެދުމަށްޓަކާ، ޖަމިއްޔާތަކަށް ވެސް އެކަށީގެންވާ އަދަދެއްގެ ބަޖެޓެއް ޖަމިއްޔާތަކަށް ހަވާލުކުރަން އެބަ ޖެހޭ. ދެވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނީ، ކުރީގަސް އިއްޒަތްތެރި މެމްބަރަކު ފާހަގަކުރެއްވި ފަދައިން، ދިވެހިރާއްޖޭގަ ތަފާތު ވައްތަރުގެ އެކި އެކި ޖަމިއްޔާތައް ހަރަކާތްތެރިވަމުން ދާ ހިނދުގަ، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ ވަކާލާތު ކުރާ ތަފާތު ޖަމިއްޔާތައް އެބަހުރި. އެގޮތުން ވެސް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން ނަމަ، ދިވެހިރާއްޖޭގަ މުޅިން އެ ޖަމިއްޔާގެ ހިންގާ ބޯޑުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް މަގާމްތައް ފުރަމުންދާ ދެ ޖަމިއްޔާއެއް މިވަގުތު ވެސް ދިވެހިރާއްޖޭގަ އެބައޮތް. އެއީ އަޅުގަނޑު މައުލޫމާތު ލިބިފައިވާ ގޮތުން ނަމަ، ބްލައިންޑް އެސޯސިއޭޝަންއާ ޑެފް އެސޯސިއޭޝަން. އެހެންކަމުން މިފަދަ ޖަމިއްޔާތަކަށް ހާއްސަ އުސޫލުތަކެއް މި ގަވާއިދުގަ ކަނޑައެޅިގެން ހުންނަން އެބަޖެހޭ. ވަކިން ހާއްސަ ގޮތެއްގަ ލިޔެކިޔުންތައް ބަދަލުކުރުމުގަ އެ ފަރާތްތަކަށް ރަނގަޅަށް އެކްސެސް ވެވޭނެ ފަދަ ނިޒާމްތައް ކަނޑައެޅިފައި ހުންނަން ޖެހޭ. މި ގަވާއިދުގަ އެފަދަ އުސޫލެއް، އެފަދަ ކަމަކަށް އެއްވެސް ހުރަހެއް ނެތް ކަމުގަ ވިޔަސް، މިފަދަ ގަވާއިދެއް އޮތުމުން އެކަންކަމަށް އިތުރަށް ބާރު ލިބިގެން ދާން. ސަބަބަކީ، 8/2010 ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ހައްގުތައް ރައްކާތެރިކޮށްދިނުމާއި މާލީ އިނާޔަތް ދިނުމުގެ ގާނޫނުގެ ދަށުން ހަމަހަމަ ފުރުސަތު ކިޔެވުމާއި ވަޒީފާއާ ސިއްހަތުގަ އެފަދަ ފަރާތްތަކަށް ލިބެން ޖެހޭނެ ކަމުގަ އޮތް ކަމުގަ ވިޔަސް އެ ފުރުސަތުތައް މިއަދާ ހަމަޔަށް ވެސް ތަންފީޒު ވެފައެއް ނެތް. އެހެންކަމުން މި ގަވާއިދު އިތުރަށް ތަންފީޒު ކުރުމަށްޓަކާއި މި ޖަމިއްޔާތައް އިތުރަށް ބާރުވެރި ކުރުމަށްޓަކާ މިފަދަ މާއްދާއެއް މި ބިލަށް އިތުރު ކުރުމަކީ އަޅުގަނޑަށް ފެންނަ ކަމެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހެންވޭރު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާމިނަތު ޖުހައިނާ މުޙައްމަދަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ޖަމިއްޔާތަކުގެ ބިލަށް ތާއީދު ކުރަން. ނަމަވެސް އިސްލާހުތަކެއް ފާހަގަކޮށްލަން ބޭނުން. ފުރަތަމަ ކަމަކަށް ބިލުގެ 57 ވަނަ މާއްދާގަ އަލިއަޅުވާލަން ބޭނުން. މި ސަރުކާރުން ދޭ މާލީ އެހީ ކުޑަކަމުގެ މައްސަލަ ފެންމަތިވޭ ވަރަށް ގިނަ ޖަމިއްޔާތަކުގެ ކޮންމެ އަހަރަކުވެސް. ކަން މިހެން މި ވަނީ، ޖަމިއްޔާތައް ކުރަން ބޭނުންވާ ހިދުމަތްތައް މި އެހީއެއް ނުދެވެނީ. މިކަމުގެ ސަބަބުން މި ޖަމިއްޔާތައް ޖެހެނީ އަމިއްލަ ގޮތުގަ މި ސްޕޮންސަސްތައް ހޯދަން. އާންމުގޮތެއްގަ މީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެން ކަމުން މިހާރު ސަރުކާރުން ކަނޑައަޅާ އެހީ، މި ކަނޑައަޅާ މިންގަނޑުތަކާ މަރުހަލާތަކާ ބެހޭ މައުލޫމާތުތައް އާންމުންނަށް ލިބޭނެ ފަސޭހަ ނިޒާމެއް ކަނޑައަޅާ، މި މާއްދާގަ އެ ޝަރުތެއް ގޮތުގަ ހަދާ ހިމެނުން އަޅުގަނޑަށް ވަރަށް މުހިއްމު. ދެން އޮތް ކަމަކަށް ބިލުގެ ދެވަނަ އަދި 16 ވަނަ މާއްދާގަ ވާ ގޮތުން، ޖަމިއްޔާ ހެދުމުގެ ހައްގާ، ޖަމިއްޔާ ހިންގުމުގެ ހައްގާ، ޖަމިއްޔާގެ ބައިވެރިވުމުގެ ހައްގު ލިބިދިނުމަށް މަގުފަހި ކޮށްދިނުމަކީ ރަޖިސްޓްރާގެ ޒިންމާއެއް. ހަމަ އެފަދައިން މި ޖަމިއްޔާތަކުގެ އަޑުތައް ސަރުކާރުގެ އިދާރާތަކަށް އިއްވައިދީ، މި ސަރުކާރުގެ އިދާރާތައް މި ޖަމިއްޔާތަކަށް ޖަވާބުދާރީ ކުރުވާނެ ނިޒާމެއް ހަމަޖައްސާ، މި ރެޖިސްޓްރާގެ ޒިންމާއެއް ގޮތުގަ ކަނޑައަޅާ މި މާއްދާގަ އިތުރުކުރަން ފެނޭ. އެ ވާގޮތަކީ މި ޖަމިއްޔާތައް ސަރުކާރުގެ އިދާރާތަކަށް ވަރަށް މުހިއްމު ކަންތައްތަކުގަ މި ސިޓީ ފޮނުވާ ހަދާއިރު މަސްދުވަސް ވަންދެން އަހަރުތައް ވަންދެން ވެސް ރަނގަޅަށް ޖަވާބުދާރީއެއް ނުވޭ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ބިލުގެ 10 ވަނަ މާއްދާ. މިހާރު ސަރުކާރުގެ ދަށުން ފަރުދުންނަށް، ހާއްސަކޮށް މި ކުޑަކުދިންނަށާ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށާ އަދި އުމުރުން ދުވަސްވީ ފަރާތްތަކަށް އެހީވެދޭ ޕަބްލިކް ފައުންޑޭޝަން އަދި ހިޔާތަކުގެ ވާހަކަ ދައްކާލަން ބޭނުން. މިހާރު މި ޕަބްލިކް ފައުންޑޭޝަންތަކަކީ އަނެއް ހިޔާތަކަކީ ސަރުކާރު ދަށުންވާ ތަންތަން. ދެން ސަރުކާރުގެ އިހުމާލުން މިތަންތަނުގަ މައްސަލަތައް ކުރިމަތިވެފަ ވޭ. ދެން އެކަމަށް އެޑްވޮކޭޓް ކުރާ ޖަމިއްޔާތަކުން މިކަމުގެ ހައްލު ދޭން މަސައްކަތް ކުރަން ބޭނުންވޭ. އެކަމަށް އާންމު ގޮތެއްގަ އެކަން ކުރުމުގެ ހުއްދަ ނުލިބޭތީ، މި ބިލުގަ މި ޖަމިއްޔާތަކަށް އެ ހުއްދަ ލިބޭނެ ފަސޭހަ ނިޒާމެއް ހަމަޖައްސާދީ މި މާއްދާގަ ހިމަނަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެކެން. މިހާރު މި ޖަމިއްޔާތަކަކީ ރައްޔިތުންގެ ފައިދާއަށް ހިންގާ ތަންތަން. ދެން އަޅުގަނޑުމެންނަކީ ރައްޔިތުންނަށް އެންމެ ހެޔޮގޮތް ހޯދާދޭ މަސައްކަތް ކުރާ ބައެއް. އެހެން ކަމުން އެހެން އިއްޒަތްތެރި މެމްބަރުން ވެސް މި ބިލް ފާސްކުރާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިޙުސާން އިސްމާއިލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ފެށުމުގެ ގޮތުން ސަރުކާރުގެ ފަރާތުން މި ބިލް މި މަޖިލީހަށް ހުށަހަޅާ ދެއްވި ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އެއީ މި ބިލަކީ މި ޒުވާނުންނަށް ވަރަށް ވެސް މުހިއްމު އަދި ޖަމުއްޔާތައް ހިންގާ ފަރާތްތަކަށް، ކްލަބް ޖަމިއްޔާ ޖަމާއަތްތައް ހިންގާ ފަރާތްތަކަށް ވަރަށް ވެސް މުހިއްމު ބިލެއް މި ބިލަކީ. އަސްލު އިސްލާހު މި ބިލް މި މަޖިލީހުން ނިކުމެ ގާނޫނަކަށް ވެގެން ދާއިރުގަ އަސްލު ހަގީގަތުގަ މީގަ އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން މި 19 ވަނަ ރައްޔިތުންގެ މަޖިލީހުން އެންމެ ބޮޑަށް ކަންކަމުގަ މި ބަލަނީ ލާމަރުކަޒު ކޮށް ކަންކަން ކުރެވޭނެ ގޮތެއް. ނަމަވެސް މި ބިލަކުން އެއްވެސް ވަރަކަށް ފާހަގައެއް ނުކުރެވޭ ލާމަރުކަޒުކޮށް ކްލަބް ޖަމިއްޔާ ޖަމާއަތްތައް ހިންގުމުގަ ކަނޑައެޅިފަ ގޮތްތަކެއް އޮތް ކަމަކަށް އިނގޭތޯ. ދެން އަނެއް ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު ރަށްރަށުގަ އިނގޭތޯ އަޅުގަނޑުގެ ދާއިރާ، ދިއްގަރު ދާއިރާގެ ފަސް ރަށް، މަޑުއްވަރި، ދިއްގަރު، ރަތްމަންދޫ، ވޭވަށް، މުލި، މި ރަށްރަށުގަވެސް ވަރަށް ހިންގުންތެރި ކްލަބް ޖަމާއަތްތައް އެބަހުރި އިނގޭތޯ. ކްލަބް ޖަމިއްޔާ ޖަމާއަތްތައް އެބަހުރި. އެކަމު އެބޭފުޅުންނަށްވެސް އެންމެ ބޮޑަށް މި ކަންކަން ނުކުރެވި މި ހުންނަނީ ފައިނޭންޝަލީ އެބޭފުޅުންނަށް އެވަރުގެ ހަރަދުތައް ކުރެވެން ނެތީމަ އިނގޭތޯ. ދެން ކޮންމެ މުއައްސިސުންގެ ތެރެއިން ނޫނީ މެމްބަރުންގެ ތެރެއިން ރުފިޔާ ނަގައިގެން މި ކަންކަން ރަށުގަ މި ކޮށްދެނީ. އެހެންވީމަ ސަރުކާރުގެ ފަރާތުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ސިޔާސީ ޕާޓީތަކަށް ވަކި މިންވަރެއްގަ ވަކި މެމްބަރުން ތިބީމަ މިވަނި ޕާޓީއަކަށް މިވަނި މިންވަރެއް ސަރުކާރުގެ ބަޖެޓުން ހަރަދު ކުރާއިރުގަ އެގޮތަށް އެ ޖަމުއްޔާތަކަށްވެސް އެބަ ޖެހޭ ކޮންމެވެސް މިންވަރެއް ސަރުކާރުގެ ފަރާތުން ހުށައެޅެން އިނގޭތޯ. ކޮންމެވެސް މިންވަރެއް 0.5 ފުރަތަމަ ފަށަން ހިނގާބަ. އޭރަށް ދެން ހަމަ މިދާނީ ރަނގަޅުވަމުންކަން އަޅުގަނޑު ގަބޫލުކުރަން. ދެން އެގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ބިލަށް އިތުރުކުރަން ކްލަބް ޖަމުއްޔާތަކަށް ބިމެއް މިލްކު ވާނެ ކަހަލަ ގޮތެއް ނޫނީ އެބޭފުޅުންނަށް ބިމެއްގަ ކަންތައްތަކެއް ކުރެވޭނެ ގޮތަށް. އޭގެ ތެރެއިން ހާއްސަކޮށް ރަށްރަށުގަ ކްލަބް ޖަމުއްޔާ މި ހިންގާ ތަންތަނުގެ ބޭފުޅުންނަށް، އެބޭފުޅުންނަށް ބިން ލިބިގެން ޓުއަރިޒަމް، އަޅުގަނޑުމެން މި ކިޔާ ލޯކަލް ޓުއަރިޒަމް ފުޅާ ދާއިރާއެއްގަ ހިންގުމަށް ފުރުސަތުތަކެއް ހުޅުވިގެންދާނެ. އެގޮތުން އެ ބިން ދިނީމަ ކްލަބް ޖަމުއްޔާތަކަށް އެ ބިން ނަގާ އެތަނުގަ ގެސްޓް ހައުސް ހަދާ އެތަނުގަ އަނެއް ކަމެއް ކޮށްގެން ލޯކަލް ޓުއަރިޒަމް އަދި އިތުރަށް ފުޅާ ކުރެވިގެން އެބަދޭ. އެހެންމަ މި ބިލަކީ އަސްލު ހަގީގަތުގަ މި މަޖިލީހުން ނިކުމެގެން ދާއިރު އަޅުގަނޑު ހުރިހާ މެމްބަރުންނަށްވެސް ހަމަ ދަންނަވާލަން، މި ބިލަށް ވީހާވެސް ބޮޑަށް ބާރު އަޅާދޭށޭ، ލާމަރުކަޒުކޮށް މި ބިލު ނިމިގެން މިތަނުން ނިކުމެގެން ދިޔުމަށް. އިނގޭތޯ؟ މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ނޫރާ އަލީއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި އަޅުގަނޑުމެން މިއަދު ބަހުސް ކުރަމުން މިގެންދާ ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދު ހުށަހަޅުއްވާފަ ޖަމިއްޔާތަކުގެ ބިލަށް އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން. އަދި ނަމަވެސް، އެހެން މެމްބަރުންނެކޭ އެއްފަދައިން އަޅުގަނޑު ދެކޭ ގޮތުގަ ކޮމިޓީ މަރުހަލާއަށް މި ބިލަށް ގެންނަން ހުރި އިސްލާހުތަކެއް އެބަހުރި. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު އަލިއަޅުވާލަން ބޭނުންވަނީ، މި ބިލްގެ 13 ވަނަ މާއްދާގަ ށަވިޔަނީގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން ރެޖިސްޓްރާއަކަށް، ޖަމިއްޔާތަކުގެ ރެޖިސްޓްރާއަކަށް، ޖަމިއްޔާތަކުގެ ބަލަދުވެރި ފަރާތަކަށް އައްޔަން ކުރައްވާ ބޭފުޅަކީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާ ބޭފުޅެއް ކަމުގަ އެބަ ވާންޖެހޭ. ނަމަވެސް، ޖަމިއްޔާތައް މި ބިލް ފާސްކުރުމުގެ އެއް ބޭނުމަކީ، އެއް މަގްސަދަކީ ސިޔާސީ ނުފޫޒުން ޖަމިއްޔާތައް މި ސިޔާސީ ނުފޫޒުން އެއްކިބާވެފައިވާ މުސްތަގިއްލު މިނިވަން ކަމާއެކު މަސައްކަތް ކުރެވޭނެ ފުރުސަތެއް ޖަމިއްޔާތަކަށް ދިނުމެއް ނޫންތޯ؟ ނަމަވެސް، ކުރިން ދަންނަވާލިހެން، ރައީސް އައްޔަން ކުރައްވާ ބޭފުޅަކު ކަމުގަ ރެޖިސްޓަރ ވަނީ ނަމަ، އަނެއްކާވެސް މި މަގާމު ވެގެންދާނީ ސިޔާސީ މަގާމަކަށް ނޫންތޯ؟ އެހެންކަމުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ރަޖިސްޓަރ އައްޔަން ކުރުމުގެ ޕްރޮސެސް އެބަ ޖެހޭ، ރަޖިސްޓަރ އައްޔަން ކުރުމުގެ ޕްރޮސެސްއަށް ބަދަލު ގެންނަން އެބަ ޖެހޭ. ދެވަނަ ކަމެއްގެ ގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ޖަމިއްޔާތައް މި ބިލްގެ 54 ވަނަ މާއްދާގެ ހާއަށް. 54 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވަނީ މާލީ ރިޕޯޓްގަ ހިމެނެންޖެހޭ ބައިތަކުގެ މައްޗަށް. ނަމަވެސް، މި މާލީ ރިޕޯޓްގަ ހިމެނެންޖެހޭ ބައިތައް މި ބިލްގަ ބަޔާންކޮށްފައިވަނީ ވަރަށް ވޭގުކޮށް، އެހާ ތަފްސީލްކޮށެއް ނެތް މިކަންކަމެއް ކިޔާދެވިފަކައި. އެހެންކަމުން، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މާއްދާއަށް އިތުރު އިސްލާހެއް ގެންނަން އެބަޖެހޭ. އެގޮތުން މި މާއްދާގަ އެސެޓް ޑިކްލަރޭޝަން އަދި ރާއްޖޭން ބޭރުން ލިބޭ އެހީތައް ފަދަ މި ބައިތައް ހިމަނުއްވަން އެބަޖެހޭ. އެހެން ނޫނަމަ، އަނެއްކާވެސް ހުޅުވިގެން ދަނީ، މަގުފަހިވެގެން ދަނީ އިތުރު ކުށަކަށް އަރައިގަނުމެއް ނޫންތޯ؟ މަނީ ލޯންޑްރިން ފަދަ ކުށްތަކަށް އަރައިގަތުމެއް ނޫންތޯ؟ އެހެންކަމުން، މި ބިލް ފާސް ކުރުމަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މާއްދާއަށް އިސްލާހު ގެންނަން ޖެހޭ. އިސްލާހު ގެނައުމަށް ފަހު މި ބިލް ފާސް ކުރައްވަން އަޅުގަނޑު ދެކެނީ. ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މުޖްތަމަޢަށް ފެތޭ ގޮތަށް ގާނޫނުތަކަށް އިސްލާހު ގެންނަން ވަރަށް މުހިއްމު ނޫންތޯ؟ އެހެންކަމުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ޖަމިއްޔާތަކުގެ ބިލަށް މި ގެންނަ ބަދަލަކީ މި މުޖްތަމަޢަށް ފެތޭ މި ބަދަލެއް ކަމަށް ދެކެން. އެހެންކަމުން، އަޅުގަނޑަށް ބަހުސް ކުރައްވަން ދެއްވި ފުރުސަތަށްޓަކާ އިއްޒަތްތެރި ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު މުސްލިމާއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދު ހުށަހަޅުއްވާފައިވާ ޖަމިއްޔާތަކުގެ ބިލަށް ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުވެސް ތާއީދު ކުރަން. އެހެން ނަމަވެސް، މި ބިލާމެދު އިތުރުކުރުމަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ، ބިލްގެ 72 ވަނަ މާއްދާ ކަމުގައިވާ ޖަމިއްޔާ އުވާލުމަށްފަހު ބާކީވާ މުދާ ބެހުމާމެދު އަމަލުކުރާ އުސޫލަށް ކޮންމެސް ވަރެއްގެ ބަދަލެއް ގެންނަން ޖެހޭނެ ކަމަށް. އެގޮތުން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މި މާއްދާގަ މުދާ ބަހާނެ ގޮތް ވަކި ހާއްސަ ގޮތެއްގަ ކަނޑައެޅިފާ ނެތުމުން، މިއީ މެމްބަރުން އަމިއްލަޔަށް އެ މެމްބަރުންގެ މެދުގަ އާއްމު ޖަލްސާގަ ރަޖިސްޓްރާގެ ހުއްދަޔާއެކު ފާސްކޮށްފާނެ ކަމެއް ކަމަށް ގަބޫލު ކުރެވޭތީ، އެކަން އެގޮތަށް ވެއްޖެނަމަ، ޖަމިއްޔާތައް އުފެއްދުމުގެ މަގްސަދާ ކޮންމެސް ވަރެއްގެ ފުށުއެރުމެއް ހުންނާނެ ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންކަމުން، މި ބުނެވިދިޔަ ފަދަ ހާލަތެއް މެދުވެރިވެގެން، މެމްބަރުންނަށް މި ބުނެވިދިޔަ މުދަލުގެ ތެރެއިން އެއްވެސް މިންވަރެއް ބެހުމުގެ ބަދަލުގަ، އެ ޖަމިއްޔާޔާ ގުޅޭ އެފަދަ އެހެން މަސައްކަތެއް ކުރާ އެހެން ޖަމިއްޔާޔަކަށް އެ މުދާ ދޭން ޖެހޭނެ ކަމަށް ކަނޑައަޅަން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އަދި އެކަމާ ގުޅޭ އިތުރު އުސޫލުތައް ގަވާއިދުގަ ހިމަނަން ޖެހޭނެ. ސަބަބަކީ، މިފަދަ ޖަމިއްޔާތަކުގެ އަސްލު މަގްސަދަކީ، ނުވަތަ ޖަމިއްޔާތައް އުފެއްދުމުގެ އަސްލު މަގްސަދަކީ، ރައްޔިތުންނަށް ލާބަޔާ މަންފާޔާ އެހީތެރިކަން ހޯދާދިނުމަށް ކަމުގަ ވާތީ. މިކަން މިގޮތަށް ނެތްނަމަ، އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގެ ތެރޭގަ އެތަކެއް ޖަމިއްޔާތަކެއް އުފައްދާ، ޖަމިއްޔާޔަށް މާލީ އެހީތެރިކަން ހޯދުމަށް ފަހު އުވާލުމުގެ ފުރުސަތު އޮވެ، މާލީ ގޮތުން މިލިބޭ އެއްޗެއް ނުވަތަ މެމްބަރުން، މާލީ ގޮތުން މިލިބޭ އެއްޗެއް ނުވަތަ ޖަމިއްޔާގެ މެމްބަރުން އަބަދުވެސް އަމިއްލަ ފައިދާޔަށް ބޭނުންކުރުމުގެ ފުރުސަތު ފަހިވެގެން ދާނެތީ. އަދި އެންމެ އެދެވޭ ގޮތެއްގަ ޖަމިއްޔާތަކުގެ މަގްސަދާ، އަދި ޖަމިއްޔާ އުފެއްދުމުގެ މަގްސަދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ޖަމިއްޔާތައް ރަނގަޅު ނިޒާމެއްގަ މުޖްތަމަޢުން އޭގެ މަންފާ ކުރާނީ މިފަދަ ބަދަލެއް ގެނެސްގެން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުގަނޑުގެ އިލްތިމާސަކީ ބިލް ދިރާސާ ކުރާ ކޮމިޓީއިން މި ހުށައެޅުން ބިލަށް ގެންނާނެ ކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ލަޔާން ކުރިކް ރިޒާއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދު ހުށަހަޅާފަ މިވާ ޖަމިއްޔާތުގެ ބިލަށް އަޅުގަނޑު ތާއީދު ކުރަން. އެހެން ނަމަވެސް، ބައެއް ބަދަލުތައް ގެންނަން އަޅުގަނޑު ބޭނުންވޭ. އެގޮތުން ބަލާލާނަމަ 18 ވަނަ މާއްދާއަށް ހިނގާތޯ ބަލަމާ. މަގާމުގެ ހައިސިއްޔަތުން އުފުލަންޖެހޭ މަސްއޫލިއްޔަތު އުފުލުމަށް ނުކުޅެދިއްޖެ ނަމަ، ނުވަތަ އެ މަސްއޫލިއްޔަތުތައް އަދާކުރުމުގައި އިހުމާލުވެއްޖެ ނަމަ، ޖަމިއްޔާގެ ރަޖިސްޓްރާ މަގާމުން ވަކިކުރުމުގެ އިޚްތިޔާރު ރައީސުލްޖުމްހޫރިއްޔާއަށް ލިބިގެންވޭ. ރައީސުލްޖުމްހޫރިއްޔާއަށް ދެއްވުމުގެ ކުރިން އަނގަބަހުން ނަސޭހަތް ދިނުން އަދި ނަސޭހަތް ދީގެން ވެސް ރަނގަޅު ނުވެއްޖެ ނަމަ، އިނާޔަތްތައް ކަނޑާލުމުގެ ފިޔަވަޅު އެޅުން. އެއީ އަޅުގަނޑު އެންމެ ދެކޭ ގޮތް، އެންމެ އިންސާފުވެރި ގޮތެއް ނޫންތޯ އެއީ، އިއްޒަތްތެރި ރައީސް؟ ނަމަވެސް، އެގޮތަށް ކަނޑައަޅައިގެން ރަނގަޅު ނުވެއްޖެ ނަމަވެސް، އިނާޔަތްތައް ކަނޑާލުމުގެ ފިޔަވަޅު އަޅާ އަދި އިތުރަށް ކަންކަން ރަނގަޅު ނުވެއްޖެ ނަމަ، މަގާމުން ވަކިކުރެއްވުމުގެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާ ދިނުމަކީ އެންމެ ރަނގަޅު ގޮތްކަމަށް އަޅުގަނޑު ދެކެން. ވީމާ، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ، އަންނަ ކޮންމެ ސިޔާސީ ލޮޅުމެއްގަ ރެޖިސްޓްރާ މަގާމަށް ވަކިކުރުމުގެ ސަގާފަތެއް ބިނާކުރުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ނިސްބަތްވާ ޕާޓީއަކުން ސިޔާސީ ގޮތުން އެއްގަލަކަށް ނާރާ ރެޖިސްޓްރާއަކަށް އިރުއިރުކޮޅާ ފިޔަވަޅު އެޅޭނެ ގޮތެއް މަގުފަހިވާނެ ގޮތެއް ހަދާދިނުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝަހުމް ޝާކިރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިފްފާން އަޙްމަދުގެ މި ބިލަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ނަމަވެސް، މި ބިލުގަ މުތާލިއާކޮށް ބަދަލުކުރަން ޖެހޭ ބައެއް ކަންތައް އިންކަމަށް ގަބޫލުކުރަން. އެގޮތުން، އަށްވަނަ ބާބުގެ 57 ވަނަ މާއްދާގަ ކޮންމެ އަހަރަކު ސަރުކާރު ޖަމިއްޔާތަކަށް ހިލޭ އެހީ ފޯރުކޮށްދިނުމަށްޓަކާ މިނިސްޓްރީގެ ބަޖެޓުގަ ފައިސާ ހިމަނަން ވާނެ. އެގޮތުން، ކޮންމެ އަހަރަކުވެސް ފާއިތުވެ ދިޔަ އަހަރު މިނިސްޓްރީގެ ބަޖެޓުގަ އެކަމަށް ފައިސާ ހިމަނާފައިވާ އަދަދަށްވުރެ ކުޑަ ނޫން އަދަދެއް ބަޖެޓުގަ ހިމަނަންވާނެ ކަމަށް އެބަ ބުނޭ. އެކަމުވެސް މީ ކޮން ކިހާ ވަރެއްގެ އަދަދެއްކަން އަސްލު ނެތް އެނގިފައެއް. ދެން ހަމައެކަނި ފައިސާގެ އެހީތޯ ދައުލަތުން މުއައްސަސާތަކަށް ދެވިގެން ދާނީ؟ ހަމަ ގައިމުވެސް ދައުލަތުގެ މުއައްސަސާތަކުގެ އެހެނިހެން އެހީތައް މިކަހަލަ ޖަމިއްޔާތަކަށް ލިބިގެން ދިޔުމަކީ ވަރަށް ބޮޑު ކުރިއެރުމެއްކަމަށް އަޅުގަނޑު ދެކެން. ބައެއްފަހަރު ވަރަށް ގިނައިން ފެންނާނެ ކަމެއް، ބޮޑެތި ޖަމިއްޔާތަކުން ރަށްރަށަށް ދިޔާމަ އެމީހުންނަށް ދޭ އެއްބާރުލުން ކުދި ޖަމިއްޔާތަކުން ދިޔާމަ ހޮސްޕިޓަލުން، ސްކޫލްތަކުން ނުދޭކަން އެއީ ވަރަށް ފާހަގަކުރެވޭ ކަމެއް. ދެން މިއަށް މާލީ ބަޔާން ނުހުށައަޅާ އެންޖީއޯއެއް އިންކަމުގަ ވަނިއްޔާމު އެމީހުންނަށް އެ އެހީ ނުލިބޭ ގޮތަށް ހެދުމަކީ ވެސް އަޅުގަނޑު ދެކޭ ކަމެއް. ދެން ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އަބާން ދެއްކެވި ވާހަކަފުޅަށް އަޅުގަނޑު ދެބަސްވާ ކަމެއް އެބައޮތް. އެއީ ހަތަރުވަނަ ބާބުގެ 15 ވަނަ މާއްދާގެ ށަވިޔަނި، ބުއްދި ސަލާމަތުން ހުރެ އުމުރުން 30 އަހަރު ފުރިފައިވާ ދިވެހި ރައްޔިތަކު ކަމުގައި ވުން. އެއީ އަޅުގަނޑު ވަރަށް ގަބޫލުކުރާ ކަމެއް. އެ ވާގޮތަކީ އެ އެންޖީއޯއެއްގެ ޕޭރެންޓް އަކީ ކުރީގަ އެންޖީއޯއެއްގަ އުޅެ ވަރަށް ކަންތައް އެނގިފަ އިންނަ ވާ މީހެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެއީ މި މަގާމުގެ ޒިންމާތަކާ މަސްއޫލިއްޔަތުތަކަކީ ވަރަށް ބޮޑު ޒިންމާތަކަކަށް ވީމަ، މިކަން ކުރެވިގެން ނުދާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އައިޝަތު މާޝީ ޖަމީލްއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިފްފާން އަޙްމަދު ހުށަހަޅުއްވާފަ މިވާ ޖަމިއްޔާތަކާ ބެހޭ ބިލަށް އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. 1/2003ގެ ގާނޫނާ މި ބިލާ އަޅުގަނޑު އަޅާ ކިޔާލާއިރު، އަޅުގަނޑަށް މި ބިލުން ފާހަގަވި ކަންތައްތައް އަދި މި ބިލަށް އަޅުގަނޑު ތާއީދު ކުރަން ނިންމި ސަބަބުތައް ވަރަށް ވެސް ގިނަ އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. މިހާރު އަމަލު ކުރަމުން މިގެންދާ ގާނޫނުން ޖަމިއްޔާ ޖަމާއަތްތަކަށް ލިއްބައިދޭ ހައްގުތަކާ ބާރުތައް މިވަނީ ވަރަށް ވެސް ބޮޑަށް ހަނިކުރެވިފަ. ނަމަވެސް މި އާ ބިލާއެކު ވަރަށް ގިނަ ހައްގުތަކެއް އިތުރުކޮށްދީ، ގާނޫނީ އިމުގެ ތެރެއިން ފުޅާކޮށްދީފައިވާކަން އަޅުގަނޑު ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސް، މި ބިލްގަ ރާއްޖޭން ބޭރުގަ ރަޖިސްޓްރީ ކޮށްފައިވާ ޖަމިއްޔާ ޖަމާއަތްތަކުން ރާއްޖެ އައިސް ހަރަކާތްތައް ހިންގުމަށް ބޭނުންވެއްޖެ ހާލަތެއްގަ އެކަން ހިންގާނެ އުސޫލުތައް ވަރަށް ވެސް ސާފުކޮށް ބަޔާންކޮށްދީފަ އެބަވޭ. މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކޮށްލެއްވި ދެއްތޯ އެކަމެއް ނެތޭ މި ބިލަކު. އެކަމު އެކަން އެބަ އޮތް އިނގޭތޯ. ވުމާއެކު ދިވެހިރާއްޖޭގެ ދާހިލީ އަދި ހާރިޖީ ސިޔާސަތުތައް ވަރަށް ބޮޑަށް ހިމާޔަތް ވާނެހެން ވަކި މިންގަނޑުތަކެއްގެ ދަށުން މިކަންތައްތައް ހިނގާނެކަން، ގާނޫނު އަސާސީއާ ގާނޫނުތައް ނެގެހެއްޓުމާ ދެމެހެއްޓުމަށް ފަހިވެގެން ދާނެ ގޮތަކަށް މިކަންތައް ވާނެކަމީ އަޅުގަނޑަށް މި ބާބުން ވަރަށް ބޮޑަށް ސާފުވެގެންދާ ކަމެއް. ދެވަނަ ކަމަކަށް އަޅުގަނޑު އަލިއަޅުވާލަން ބޭނުންވަނީ ޖަމިއްޔާތަކުގެ ބެލެނިވެރި ފަރާތްތަކާ ބެހޭ ބާބަށް. ޖަމިއްޔާތަކުގެ ރަޖިސްޓްރީގެ ޝަރުތުތަކާ މަސްއޫލިއްޔަތުތައް ބަޔާންކޮށް، ޖަމިއްޔާގެ ރަޖިސްޓްރީއަށް ލަފާ ދެއްވާނެ ކޮމިޓީއެއް އެކުލަވާލުމަށް މި ބިލުން އެބަ މަޖުބޫރު ކުރޭ. އެހެންކަމުން، ޖަމިއްޔާތަކުގެ ބެލެނިވެރި ފަރާތް ވަރަށް ބާރުވެރި ފަރާތަކަށް މި ބިލުގެ ސަބަބުން ވެގެން އެބަދޭ. ވުމާއެކު، ޖަމިއްޔާތައް ރެގިއުލޭޓްކޮށް ރާވާ ހިންގާ ބަޖެޓު ކަނޑައެޅުން ފަދަ މުހިއްމު ބޮޑެތި ކަންތައްތައް ދެން ހިނގަމުން ދާނީ ވަރަށްވެސް ފުރިހަމަ ނިޒާމެއްގެ ދަށުންކަން އަޅުގަނޑަށް ކަށަވަރުވޭ. ހަމަ އެހެންމެ އެއްތަނަކުން މި ހުރިހާ ހިދުމަތްތަކެއް ހިނގުމުގެ ކަންތައްތަކެއް ހިނގަމުން ދާތީ، ޖަމިއްޔާތަކަށް މިކަމުން ވަރަށްވެސް ބޮޑު ފަސޭހަކަމެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. މީގެ އިތުރުން، ގާނޫނާ ގަވާއިދާ ހިލާފަށް އަމަލުކުރާ ޖަމިއްޔާތަކާ މެދު ފިޔަވަޅު އެޅުމަށް އަމަލުކުރާނެ އުސޫލުތައް ވެސް މި ބިލްގަ ފާހަގަކޮށްލަދެއްވާފަ އެބަވޭ. އެހެންކަމުން، ގާނޫނާ ހިލާފުވުމުން އެކަށީގެންވާ ހެކީގެ މައްޗަށް ބިނާކޮށް، އެ އަމަލެއް ހުއްޓުވުމަށް ނުވަތަ ގާނޫނާ އެއްގޮތަށް އަމަލުކުރުމަށް އެންގުމުގެ ބާރު އެ ބިލުން ޖަމިއްޔާތަކުގެ ރަޖިސްޓްރީއަށް އެބަ ލިބިގެންދޭ. މިގޮތުން މި ބިލާއެކު ގާނޫނާ ގަވާއިދަށް ބޯ ލަނބާނެ ރައްޔިތުންގެ އިތުބާރާ ޔަގީންކަން ލިބިގެންވާ ނަޒާހަތްތެރި ޖަމިއްޔާ ޖަމާއަތްތަކެއް ވުޖޫދަށް އަންނާނެ ކަމީ އަޅުގަނޑުގެ ހިތުގަ އެއްވެސް ޝައްކެއް އުފެދޭ ކަމެއް ނޫން. ވުމާއެކު މި ބިލަކީ ޖުމްލަ ގޮތެއްގަ ރަނގަޅު އަސާސްތަކެއްގެ މައްޗަށް ބިނާވެ، ގިނަ ކަންކަން އެކުލެވިގެންވާ ބިލެއް ނަމަވެސް، އެންމެ ފުރިހަމަ ބިލެއް ނޫންކަމުން، ތާ ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އަބާން އަބްދުލް ލަތީފް ވެސް ފާހަގަކޮށްލެއްވި ފަދައިން، އަދި މި ބިލަށް ވާހަކަ ދެއްކި އިތުރު މެމްބަރުން ވެސް ފާހަގަކޮށްލެއްވި ފަދައިން، މި ބިލަށް ކުދިކުދި އިސްލާހުތައް ގެންނަން ޖެހޭނެ ކަމުގަ އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަރުޝަމް އަބްދުﷲއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފަ މިވާ ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ބިލަށް އަޅުގަނޑު ތާއީދު ކުރަން. ސަބަބަކީ، މިހާރު އަމަލު ކުރެވެމުން މިދާ ގާނޫނު، ގާނޫނު ނަމްބަރު 1/2003، ދިވެހިރާއްޖޭގެ ޖަމިއްޔާތަކާ ބެހޭ ގާނޫނު، މި ގާނޫނަށްވުރެ މިހާރު އަޅުގަނޑުމެން ކުރިމަތީގަ ހުށަހެޅިފަ މިވާ ބިލް މާ ބޮޑުތަނުން ވެސް ފުރިހަމަ ކަމަށް އަޅުގަނޑު ދެކެން. ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި ފަދައިން، ރަޖިސްޓްރާގެ މަސްއޫލިއްޔަތުތައް މި ބިލުގަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ ބަޔާންކޮށްފަ ވުމީ، ވަރަށް ބައިވަރު ޖަމިއްޔާތަކެއް އިތުރަށް އުފަންވެ، ވަރަށް ހަރުދަނާ ގޮތެއްގަ މި ޖަމިއްޔާތައް އޮޕަރޭޓް ކުރެވިގެން ދާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެނޭ. އަދި ހަމަ އެއާއެކު، މި ބިލުގެ 22 ވަނަ މާއްދާގަ ހުރިހާ ޖަމިއްޔާއެއް އެކުލެވޭނެހެން 11 މެމްބަރުގެ ކޮމިޓީއެއް، ރަޖިސްޓްރާއަށް ލަފާދޭ ކޮމިޓީއެއް އުފަންވާނެ ކަމަށް ނޫނީ އުފައްދަން ޖެހޭނެ ކަމަށް އެބަ އިނދޭ. އެގޮތުން އަޅުގަނޑު ދިއްގަރު ދާއިރާގެ މެމްބަރާ ކުޑަކުޑަކޮށް ދެބަސްވާން ޖެހޭ ކަމަކީ މި ލާމަރުކަޒު ކުރެވިފަ އޮތީމަ ނޫންތޯއޭ އަޅުގަނޑު ދަންނަވާނީ މި ރަޖިސްޓަރާޔަށް އަޅުގަނޑުމެންގެ ފަރާތުން އެތައް ބައިވަރު ލަފާތަކެއް ދޭނެ ކޮމިޓީއެއް އަޅުގަނޑުމެންނަށް އުފަންވެގެން މި އަންނަނީ. ތާ ގުރައިދޫ ދާއިރާގެ މެމްބަރު ފާހަގަކުރެއްވި ނުކުތާއަކުން އަޅުގަނޑު ހަމަ ހައިރާންވެއްޖެ އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. ޖަމިއްޔާގެ ރަޖިސްޓަރާގެ ޝަރުތުތައް ކޮންމެހެން ބަޔާންކޮށްފަ އޮންނަން ނުޖެހޭނެ ކަމަށް ބުނުމަކީ ފޫނެތް ފަޔަށް ފެންފުނުން ކަހަލަ ކަމެއް ނޫންތޯ އިއްޒަތްތެރި ރައީސް. ރަޖިސްޓަރާގެ މަސްއޫލިއްޔަތުތައް އެހާ ފުޅާކުރެވިފަ ވާ އިރު، ކޮންމެ މީހަކު އެ މަގާމަށް އައުމަކީ އެއީ ބަލައިގަނެވޭނެ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. ކުށެއް ކުރިކަން ގާނޫނު އަސާސީގަ އެއްވެސް ޝައްކެއް ނެތް މިންވަރަށް ސާބިތުވާ އެއްވެސް މީހަކު ސަރުކާރުގެ މިފަދަ މަސްއޫލިއްޔަތު ބޮޑު މަގާމަކަށް ގެނައުމަކީ، ތިޔައިން އެއްވެސް މެމްބަރަކު ތަމްސީލު ކުރައްވާ ދާއިރާއެއްގެ ރައްޔިތުން އޯކޭ ވެގެން ތިބެދާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑުގެ ޒަމީރު ގަބޫލެއް ނުކުރޭ. މިކަހަލަ ކިތަންމެ ރަނގަޅު މާއްދާތަކެއް މި ބިލުގަ ހިމެނިފައި ވީ ނަމަވެސް، އަދިވެސް އިތުރަށް މި ބިލު ފުރިހަމަ ކުރެވިދާނެ ކަމަށް އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސައިން ނާއިޝަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ބިލްގެ 38 ވަނަ މާއްދާގެ ހާގަ ބަޔާން ކުރެވިފަ ވާ ގޮތުގެ މަތިން، ޖަމިއްޔާގެ އަސާސީ ގަވާއިދުގަ ހިމަނަން ޖެހޭ މައުލޫމާތާ ބައިތައް ބަޔާން ކޮށްފަ ވޭތޯ؟ މީގެ ހަތްވަނަ ބަޔަށް އަޅުގަނޑު އިސްލާހެއް ހުށައަޅަން ބޭނުން. މިގޮތުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހާއްސަ ކުރެވިގެން ހިންގާ ކޮމިޓީގަ ވަކި މަގާމެއް ހާއްސަ ކުރެވި ކަނޑައެޅިފަ އޮތުން މުހިއްމު ކަމަށް ދެކެން. މީގެ ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެން ފަދަ އެހެން ފަރާތްތައް ބާރުވެރިކޮށް، ޝާމިލް ކުރެވިގެން ޖަމިއްޔާއެއް ކަންކަން ކުރުމަށް މަގުފަހިވެގެން ދާނެ. މި އިސްލާހާއެކު މި ބިލް އިތުރަށް ފުރިހަމަ ވާނޭ ކަމަށް ގަބޫލު ކުރެވޭތީ މިކަން ފާހަގަކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވިލިނގިލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އައިން އައިމަންއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވިލިފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިފްފާން އަޙްމަދު މިއަދު މި މަޖިލީހަށް ހުށަހަޅައިގެން މިއުޅޭ ބިލަށް އަޅުގަނޑު ފުރިހަމަޔަށް ތާއީދު ކުރަން. ތާއީދު ކުރަންޖެހޭ ސަބަބުތައް ވަރަށް ގިނަ އިއްޒަތްތެރި ރައީސް. ގިނައޭ މިދަންނަވަނީ 1970 އަހަރުން ސުރެން ރާއްޖޭގަ ޖަމިއްޔާ ޖަމާއަތްތައް އެކި ސިފަސިފައިގެ އެކި ނަންނަމުގަ ހަރަކާތްތެރިވަމުން އަންނައިރު، މިކަހަލަ ޖަމިއްޔާތައް ރެގިއުލޭޓް ކުރެވޭނެ ރަގަޅު އިދާރާތަކެއް، ވިދާރާތަކެއް، ވުޒާރާތަކެއް އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ ތެރެއަކު ނެތް. މި ބިލުގެ ސަބަބުން އެ އިދާރާތަކާ ވުޒާރާތަކާ މި ޖަމިއްޔާތައް ރެގިއުލޭޓް ކުރެވިގެން ދާނެ އިއްޒަތްތެރި ރައީސް. އެހެން ވީމާ އަޅުގަނޑު ވިލިފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރާ އެއްކޮށް މި ބިލަށް ތާއީދު ކުރަނީ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް ޖަމިއްޔާ ޖަމާއަތްތައް ނުރަގަޅު ގޮތުގަ ނޫނިޔާމު އެހެން ފިކުރުތައް، ދުނިޔެ ބަލައި ނުގަންނަ ފިކުރުތައް ފެތުރުމަށްޓަކާ ބޭނުން ކުރަމުން އެބަ ދޭ. މި ޖަމިއްޔާ ޖަމާއަތްތައް ވެސް ހުއްޓުވޭނެ ހާއްސަ އުސޫލުތަކެއް މި ބިލުން އެކަށައެޅިގެން ދިޔުމީ އަޅުގަނޑު ފާހަގަކޮށްލާ ގޮތުގަ މިހާރު މި އަމަލު ކުރަމުންދާ 1/2003 ގާނޫނަށް އިތުރުވެގެން ދާނެ ބޮޅެއް. ދަންނަވަންތޯ، އާއްމު އިޖްތިމާޢީ މިންގަނޑުތަކާ ހިލާފަށް އޮޕަރޭޓް ކުރެވިގެން މިދާ ޖަމިއްޔާ ޖަމާއަތްތައް މި ބިލުގެ ސަބަބުން ހުއްޓިގެން ދާނެ. އެބޭފުޅުންގެ މަސައްކަތްތައް ހުއްޓިގެން ދާނެ. މަގުން ނެއްޓި ކަސިޔާރުވެގެންދާ ޖަމާއަތްތައް ވެސް ހުއްޓިގެން ދާނެ. އެހެން ނަމަވެސް، މި ބިލުގަ އެބަ ހުރި އަޅުގަނޑު އިސްލާހުތަކެއް ހުށައަޅާލަން ބޭނުންވާ ނުކުތާތަކެއް. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން 64 ވަނަ މާއްދާގަ އެބަ ފާހަގަކުރޭ، މި ޖަމިއްޔާ ނުވަތަ ޖަމާއަތް އުވާލެވިގެން ދާއިރު، އޭގަ އެ ހިމެނޭ ދަރަނިތައް ބަހާލެވިގެން ދާ ގޮތް. އަޅުގަނޑު މީތި ދިރާސާ ކޮށްލި އިރު، މީގަ މިއިންނަނީ ހަމަ ކުންފުނިތަކާ ބެހޭ ގާނޫނުގަ އެއިންނަ ހަމަ މާއްދާ ހަމަ މިއަށްވެސް ނަކަލު ކުރެވިފަ. އެހެން ނަމަވެސް އަޅުގަނޑު ހުށަހަޅާލަން ބޭނުންވަނީ ވަކިވަކި ފަރުދުން މީގަ ޒިންމާދާރު ކުރެވޭނެ ގޮތަކަށް މި ބިލުގަ މި މާއްދާ ބަދަލު ކުރެވިގެން ދިޔުން. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން މި ބިލް ގާނޫނަކަށް ބަދަލުވެގެން އަންނަ އިރު، މި ބިލުގަ އެބަ ހިމަނަން އެބަ ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް، މި ޖަމިއްޔާތައް ރެގިއުލޭޓް ކުރެވޭނެ ވަކި ހާއްސަ މުއައްސަސާއެއް ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅަން އެބަ ޖެހޭ. މި ގާނޫނުގެ ދަށުން ކަނޑައެޅިގެން ނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަށް މިކަން ސަސްޓެއިނަބަލް ގޮތަކަށް ނޫނިއްޔާ، ރައްޔިތުންނަށް މީގެން އެންމެ ޕްރޮޑަކްޓިވް، އެންމެ ފައިދާހުރި ގޮތަށް މިކަން ނުކުރެވޭނެ ކަން އަޅުގަނޑު ފާހަގަ ކޮށްލަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އުއްމީދު ކުރަނީ ކޮމިޓީ މަރުހަލާއަށް މި ބިލް ފޮނުވިގެން ދާއިރު، ކަމާ ބެހޭ ފަރާތްތައް ގެނެވި، މި ބިލަށް އިތުރަށް ގެންނަންޖެހޭ ފުރިހަމަކަން ގެނުވޭނެ ކަމަށް، ސްޓޭކް ހޯލްޑާސް ގެނެވި، މި ބިލުގަ މިވާ ޓެކްނިކަލް ކަންކަން އިތުރު ކުރެވިގެން ދާނެކަން. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ކަންކަން ކުރެވިގެން ދާއިރު ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން ފާހަގަ ކުރައްވާފި، މާލީ ތަނަވަސްކަން ނެތް ޖަމިއްޔާތައް ނޫނިއްޔާ، ޖަމިއްޔާތަކަކީ ވަރަށް ސަރުކާރުން އަޅާނުލާ އޮންނަ ތަންތަނެއް. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި ގާނޫނުގެ އެބައޮތޭ ވަރަށް ސަރީހަ އިބާރާތުން ބަޔާންކޮށްފަ، އެ ހިންގާ ވުޒާރާޔަކުން އެބަ ޖެހޭ ޖަމިއްޔާތަކަށް ޓެކްނިކަލް ސަޕޯޓް ދޭން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މައްޗަންގޯޅީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ މީކާއިލް އަޙްމަދު ޖަލީލަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ ކަމެއް އޮތީ މި ބިލާ ބެހޭ ގޮތުން. އެއީ މި ބިލުގަ މި ހިމެނިފައެއް ނެތް، އެއްވެސް ވަރަކަށް ޖަމިއްޔާ ޖަމާއަތްތައް ގިންތިތަކަކަށް ބަހާލައިގެން އަދި އެ ގިންތިތަކެއްގެ ތަފާތުކުރުމާ އެއްކޮށް، އިނާޔަތްތައް ކަނޑައެޅުމާ ނުވަތަ ހިންގުމުގެ އެއްވެސް ނިޒާމެއް އޮތްކަމަކަށް. އެހެންވެ އަޅުގަނޑު ބޭނުން އެ ބަދަލު ގެނައުމަށް އަދި އެ ކަންތައް މި ބިލުގެ ދެވަނަ ބާބުގަ ހިމަނާލުމަށް ހުށައަޅަން. އެހެންވީމަ، މީގެ ކުރިން ވެސް ބައިވަރު އިއްޒަތްތެރި މެމްބަރުން ދެންނެވި ފަދައިން، މާލީ އެހީ ލިބުމަށް ދަތިތަކެއް އެބަހުރި ޖަމިއްޔާ ޖަމާއަތްތަކަށް. އެހެންވީމަ، އަދި އޭގެ ނުހަމަ ބޭނުން ވެސް ކުރާ ޖަމިއްޔާ ޖަމާއަތްތައް އެބައުޅޭ. އެގޮތުން ސްޕޮންސަރ ހޯދުމަށް ވެސް ދަތިތަކެއް އެބައުޅޭ. އެހެންވީމަ، މި ޖަމިއްޔާ ޖަމާއަތްތައް ގިންތިތަކަކަށް ބަހާލުމަށް އަޅުގަނޑު މި ހުށަހަޅަނީ ސްޕޯޓްސް ވަކި ގިންތިއަކަށް، ކޮމިއުނިޓީ ސަރވިސް އޯގަނައިޒޭޝަންތައް ވަކި ގިންތިއަކަށް، އަދި ސިޔާސީ ކަމާ ގުޅޭ، މިސާލަކަށް ސިޔާސީ އެކި އިދާރާތައް މި ޖަވާބުދާރީ ކުރުމަށް ވެސް އެކުލެވިގެންވާ ޖަމިއްޔާތައް މި އެކި ގިންތިތަކަކަށް ބަހާލައިގެން އެކަމާ ގުޅޭ ރިސްކުތައް އަދި ނުވަތަ އެ ކަމުގެ ސަބަބުން ގައުމަށްވާ ފައިދާތަކާ އެކަށީގެންވާ މިންގަނޑުތަކެއްގެ ގިންތިތަކަކަށް ބަހާލައިގެން އެއަށް މާލީ އެހީ ސަރުކާރުން ފޯރުކޮށްދިނުމަށް ވެސް ނުކުތާތަކެއް މި ބިލުގައި ހިމެނުމަށް. އެހެންވެ އެއާ އެއްކޮށް އަޅުގަނޑު ނިންމާލާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާމިނަތު އިޒާނާ ޝަމީމް އިބްރާހިމްއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މިއަދު ގަސްތުކުރަނީ މި ބިލުގެ ދަށުން ޖަމިއްޔާތަކާ ދައުލަތުގެ މަސައްކަތްތަކުގެ އޮންނަ ގުޅުމަށް ރިއާޔަތްކޮށް ވާހަކަ ދެއްކުމަށް. ނަމަވެސް، އޭގެ ކުރިން މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަނޫޝާ އަބްދުލް ޣަނީ ފާހަގަކުރެއްވި ފަދައިން، މި ބިލުގެ 15 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވާ ގޮތުން، ރަޖިސްޓްރާގެ މަގާމަށް އައްޔަނު ކުރެވޭ ފަރާތަކީ ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވާ މެމްބަރަކަށް ނުވުން ލާޒިމް ކުރުމަކީ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އާދެ، މި ބިލަށް ބަލާލާއިރު އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނީ، ދައުލަތުގެ ޒިންމާތައް އަދާކުރުމަށް ބާރުއެޅުމަށްވުރެ، ދައުލަތުގެ ޒިންމާއަށް ޖަމިއްޔާތައް އަދާކުރުމަށް ލިބޭ އިތުރު މަސްއޫލިއްޔަތުތަކެއް މަގުފަހިވާ ގޮތަށް މި ބިލުގަ އޮތްކަން. ސަބަބަކީ، އިއްޒަތްތެރި ރައީސް، ދައުލަތުން ކުރާ މަސައްކަތާ އެއްފަދަ މަސައްކަތްތަކެއް ކުރާ ވަރަށް ގިނަ ޖަމިއްޔާ އޮވޭ. މިހެންކަމުން، ދައުލަތާ ޖަމިއްޔާތައް އެއްދާއިރާއެއްގަ އެއް މަސައްކަތެއް ކުރާ މަސައްކަތްތަކާ އެ މަސައްކަތުގެ އިމުތައް އިތުރަށް ބިލުގަ ބަޔާން ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ފެށި ނިމޭ ހިސާބުތައް ބަޔާން ކުރުމަކީ ދައުލަތާ ޖަމިއްޔާތައް ޒިންމާދާރު ކުރުމަށް އިތުރަށް މަގުފަހިކޮށްދޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ނިންމާލަމުން، މި ބިލަކީ އިސްލާހުތަކެއް ގެނެވުމުން ވަރަށް ފުރިހަމަ ބިލަކަށް ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ދެން ފުރުސަތު މި އަރުވަނީ އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޝުބުހަތު ފާތިމަތު ޝަކީބަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިފްފާން އަޙްމަދު ހުށައެޅުއްވި ޖަމިއްޔާތުގެ ބިލަށް އަޅުގަނޑު ތާއީދު ކުރަން. އަދި މިކަމުގަ މައްޗަންގޯޅި މެދު ދާއިރާގެ މެމްބަރު އީފާ ފާހަގަކޮށްލި ކަންކަމަށް އަޅުގަނޑު ތާއީދު ކުރަން. ނަމަވެސް، އެއަށް އިތުރު އެއްޗެއް އަޅުގަނޑު އިތުރު ކޮށްލަން ބޭނުން. ރަޖިސްޓްރީއަށް އައްޔަން ކުރާ މީހަކީ ކުށުގެ ރިކޯޑް ކްލިއަރ ނުވަތަ އެއްވެސް އެއްޗެއް އޮވެގެން ނުވާނެ މީހެއްކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެނީ ގެވެށި ނުވަތަ އެހެނިހެން މައިނޯރިޓީ މީހުންނަށް ވަރަށް ބޮޑު ޖޯކަކަށް ވާނެ ކަންނޭނގެ އެކަހަލަ ކުށުގެ ރިކޯޑް ހުންނަ މީހެއް އައްޔަނު ކުރީމަ. އެއީ ރަޖިސްޓްރާއަކީ ވަރަށް މުހިއްމު އިމްޕޯޓަންޓް ރޯލެއް ކަމަށް އަޅުގަނޑު ދެކޭތީ. އެހެނީ މިކަހަލަ ޖަމިއްޔާތައް ނުވަތަ ބަރޯސާ ވަނީ ޓްރަސްޓް އަދި ކޮމިއުނިޓީން އެކަހަލަ މީހުން ބަލައިގަންނާނީ ވެސް ޓްރަސްޓް ބިލްޑް ކޮށްގެން. ނަމަވެސް ކުށުގެ ރިކޯޑް މީހެއް އައްޔަނު ކޮށްފި ކަމަށްޓަކާ އެ މަގާމްތަކަށް އެ ނޫނީ އެ ޖަމިއްޔާތަކަށް ސުވާލު އުފެދުމަކީ އަޅުގަނޑުމެން ކޮމިއުނިޓީން ވަރަށް މި ބަލައިގަންނާނެ ކަމެއް ކަންނޭނގެ. އެއީ ސުވާލު އުފެދޭ ކަމެއް ކަންނޭނގެ ރަޖިސްޓްރާއަށް އެކަހަލަ މީހުން އައްޔަނު ކުރުމަކީ. އަދި މިއާ އިތުރުން ހަވަނަ ބާބުގެ ޖަމިއްޔާތުގެ ނަން 34 ވަނަ ބާބުގަ، 34 ވަނަ މާއްދާގަ ވަނީ، 34 ވަނަ މާއްދާގެ ހާގަ ވަނީ، ހާގެ އެކަގަ ވަނީ، ގާނޫނުގަވާ ގޮތުގެ މަތިން ނުވަތަ އެނޫން ވެސް ގާނޫނު ހުއްދަކުރާ ގޮތަކަށް އެހެން ޖަމިއްޔާއަކަށް ނުވަތަ ކުންފުންޏަކަށް ނުވަތަ ޕާޓްނަރޝިޕަކަށް ނުވަތަ އެހެން ވެސް ގާނޫނީ ޝަޚްޞަކަށް ނުވަތަ ތަނަކަށް ދިވެހި ރާއްޖެ ކިޔާފައިވާ ނަމަކަށް ނުވަތަ އެފަދަ ނަމަކާ އެއްގޮތްކަމުން އެއީ އެތަނެއް ކަމުގަ ބެލެވިގެން ދާނެ ފަދަ ނަމަކަށް ނުވުން. ނަމަކަށް ވުން. މިއަށް އިސްލާހެއް ކޮށްލަން އަޅުގަޑަށް ފާހަގަވޭ. އެހެނީ، އަޅުގަޑު ދެކޭ ގޮތުގަ މިކަހަލަ ވަރުގަދަ ޝަޚްޞިއްޔަތަށް ހުރި ނަންތައް މިސާލަކަށް އަޅުގަޑުމެންނަށް ލިބިފައިވާ އަދީބުންގެ ނަންތައް، މިސާލަކަށް ޖޭމް ދޮން ފަދަ ކަމަނަ އަދި އިބްރާހިމް ޝިހާބް ފަދަ ބޭފުޅުންނަކީ، ޖަމިއްޔާތައް ކިޔުމަކީ ދިވެހި ސަގާފީ އަދި އިޖްތިމާއީ ރޫހަށް އާލާވެގެން ދާނެ ކަންކަމަށް އަޅުގަނޑު ފާހަގަ ކުރެވޭ. ނަމަވެސް މިކަހަލަ ނަންތައް ނުކިޔޭ ގޮތް ހެދުމަކީ ވަރަށް ބޭއިންސާފުވެރި ކަމަކަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ ދެކެން. އެހެނީ، ދައުލަތުގެ ތަންތަނުގެ ތަންތަނަށް މިސާލަކަށް އިބްރާހިމް ނާސިރު އިންޓަނޭޝަނަލް އެއާޕޯޓް، އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލް ތަންތަނަށް ޝަހްސިއްޔަތު ހުރި މީހުންގެ ނަންތައް ދެއްވާފަ، ޕްރައިވެޓް ނުވަތަ އަމިއްލަ ކުންފުނި ޖަމިއްޔާތަކަށް ނުދިނުންވީ އެއީ ނާއިންސާފު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފައިނާން ރަޝީދަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު މިއަދު މިތަނަށް ވަޑައިގެން މި ތިއްބެވީ ރައްޔިތުންގެ އިހުސާސްތަކާ ރައްޔިތުންގެ މަންފާޔާ ލާބަޔަށް މަސައްކަތް ކުރުމަށްޓަކާ. ސޯ، އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން އެބަ ޖެހޭ ރައްޔިތުންގެ ހިޔާލުތައް ފާޅު ކުރަން. އޭގެ ތެރޭ 29 ވަނަ މާއްދާ ހާގަ ބުނެފައިވާ ގޮތުން، އެއްވެސް ވަރަކަށް އެންޖީއޯތައް، ރާއްޖޭން ބޭރުގަ އޮތް އެންޖީއޯތަކާ ގުޅިގެން މަސައްކަތް ކުރާ ބޭފުޅުންނަކަށް އިނގިރޭސިން ލިޔެފައިވާ ސެޓްފިކެޓެއް ދެވޭކަށެއް ނެތް. އޭގެ މާނަޔަކީ އެބޭފުޅުންނަށް އޭތި ކިޔަން ނޭނގޭނެ. 56 ވަނަ މާއްދާ، 56 ވަނަ މާއްދާ، 56 ވަނަ މާއްދާގަ ވާގޮތުން އެހެނިހެން ޖަމިއްޔާ ހިންގާ ކޮމިޓީ މެމްބަރުން ކަމުގަ ނުވުން. އެ އެންޖީއޯއަކަށް މިސާލަކަށް ބުނާނަމަ އާ މެމްބަރެއް ނަންގަވާއިރު އެހެނިހެން އެންޖީއޯއެއްގެ ހިންގާ މެމްބަރެއް ކަމުގަ ނުވުން. މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އޮންނަން ޖެހޭނެ ގަވާއިދެއް ނޫން. އެއީ، މީގެ ސަބަބުން މި ތަޖުރިބާ ހުރި އެހެން އެންޖީއޯ ގުރޫޕުތަކުގަ އުޅޭ މެމްބަރުންނަކަށް އަލަށް އުފައްދާ އެންޖީއޯއަކާ ގުޅުމުގެ ހައްގެއް ނުލިބޭ. މީގެ ސަބަބުން އަލަށް އުފައްދާ އެންޖީއޯގެ ގުރޫޕުތަކަށް ވަރަށް ބޮޑެތި ހުރަސްތަކެއް ދިމާވޭ. 66 ވަނަ މާއްދާ ހާ، ރަޖިސްޓްރޭޝަންއަށް ފަހު އެއް އަހަރު ތެރޭ އިވެންޓެއް ހިންގާފަ ބާކީ އަންނަ އަހަރުތަކުގަ އިންއެކްޓިވް ނޫނީ އިވެންޓެއް ނުހިންގާ ޖަމާއަތްތައް އުވާލެވޭނެ އުސޫލެއް އޮންނަން ޖެހޭ. މި އުސޫލު އޮންނަން ޖެހޭނެ ސަބަބަކީ، އެހެނިހެން ޖަމިއްޔާތަކަށް ފުރުސަތު ދިނުމުގެ ގޮތުން އަދި އެންޖީއޯގެ ދަފްތަރު މެއިންޓެއިން ކުރަން ފަސޭހަވާނެތީ. މިގޮތަށް އަޅުގަނޑު އިސްލާހެއް ގެންނަން ބޭނުން ވަނީ، އިސްލާހެއް ގެނެވޭނެ ގޮތަކީ، އޮޑިޓް ރިޕޯޓް ހުށަނާޅާ އެންޖީއޯތައް އުވާލުމުގެ ބާރު ރަޖިސްޓްރާއަށް ދިނުމުގެ ގޮތުން. އަދި ވަރަށް މުހިއްމު ބައިތަކެއް އެބަ ހުރި. ރައްޔިތުންގެ ފަރާތުން، ރައްޔިތުންގެ އަޑު އިއްވުމުގެ ގޮތުގަ އަޅުގަނޑު މިތަނަށް އައިސް މި ދައްކާ ވާހަކަ ތެރޭގަ. މަދަނީ ޖަމިއްޔާތަކަށް އޮފީހެއް ނެތި މަސައްކަތް ކުރުމަކީ ކުރި އެރުމަށް ލިބޭ ހުރަހެއް. ކޮންމެ ޖަމިއްޔާއަކަށް ވެސް އޮފީސް ހިންގަން ޖާގަ ހެދޭނެ ގޮތެއް ފޯރުކޮށްދިނުން އެބޭފުޅުން އެދިލައްވާ. ވިޔަފާރި ކުރުން. ލިބިފަ އޮތް ޖާގަ، ބިން ލިބިފަ އޮތް ޖާގަ އެ ކުއްޔަށް ދިނުން. ކޮބާތޯ ގާނޫނުގެ ތެރެއިން ލިބިދޭ ބާރަކީ އެކަމަށް؟ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ރައީސަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ލިއުޝާއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މަޖިލީހުގެ ތަޅުމުގައި ބަހުސް ކުރަމުން މިދަނީ ވިލުފުށީ ދާއިރާގެ މެމްބަރު މުހައްމަދު އިފްހާމް ހުށަހަޅުއްވާފައިވާ ޖަމިއްޔާތަކުގެ ބިލާ ބެހޭ ގޮތުން. ފުރަތަމަ ކަމަކަށް މިފަދަ ބިލެއް މި މަޖިލީހަށް ހުށަހެޅުއްވީތީ އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ބިލަކީ މަދަނީ ޖަމިއްޔާއެއް އުފައްދާ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ ހިމެނެންޖެހޭ އެންމެހާ ކަންތައްތައް ވަރަށް ބޮޑަށް ދިރާސާ ކުރެވިގެން ތައްޔާރު ކުރެވިފައި ބިލެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. ހަމަ އެއާއެކު މި ބިލަކީ މުޖްތަމަޢު ވަރަށް މުހިއްމު ބިލެއްކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސް، މި ބިލުގައި އިސްލާހު ކުރަންޖެހޭ ކަންތައްތަކެއް ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެގޮތުން މި ބިލުގެ އަށްވަނަ ބާބުގެ 58 ވަނަ މާއްދާ، ޓެކުހުން ލުއި ލިބުން، މި މާއްދާގަ މިވަނީ މަދަނީ ޖަމިއްޔާތަކުން މުޖްތަމަޢުގެ އާއްމު މަންފާ ކުރާ ކަންތައްތަކަށް ހިތްވަރު ދިނުމަށާ، ގައުމުގެ ތަރައްގީގައި މަދަނީ ޖަމިއްޔާތަކުގެ ބައިވެރިވުން އިތުރުވާނެ ގޮތެއް ފަހިކުރުމަށާ، ޖަމިއްޔާ ހަދާ ހިންގުމަށް ހިތްވަރު ދިނުމުގެ ގޮތުން މި ގާނޫނުގެ ދަށުން ރަޖިސްޓްރީ ވެގެން ހިންގާ ޖަމިއްޔާތަކަށާ، އެފަދަ ޖަމިއްޔާތަކަށް އެހީތެރިވެދޭ ވިޔަފާރިތަކަށް ގާނޫނު ނަންބަރު 5/2011 ވިޔަފާރީގެ ފައިދާއިން ޓެކްސް ނެގުމުގެ ގާނޫނު ގައިވާ އުސޫލުތަކުގެ ދަށުން ޓެކުހުން ލުއި ލިބޭނެ ގޮތްތައް މިނިސްޓަރ އޮފް ފިނޭންސްގެ މަޝްވަރާގެ މަތިން ކޮމިޝަނަރ ޖެނެރަލް އޮފް ޓެކްސޭޝަން އިންތިޒާމް ކޮށްދެއްވާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި މާއްދާ އުނިކުރަން ހުށައަޅަން އިނގޭތޯ. މަދަނީ ޖަމިއްޔާތަކުން ޓެކްސް ނެގުމުގެ ބޭނުމަކީ ކޮބާތޯ؟ މަދަނީ ޖަމިއްޔާއަކީ އެއްވެސް މެމްބަރަކަށް މުސާރައެއް ކަނޑައެޅިފައި ނުވާ، އަމިއްލަ މުޖްތަމަޢުގެ ފަންޑްރައިޒިން ޕްރޮގްރާމްތައް ހިންގައިގެން ފައިސާ ހޯދާ ބައެއް. ސަރުކާރުން ޖަމިއްޔާތަކަށް ކަނޑައެޅިފައި އިންނަ ބަޖެޓް ފިޔަވާ އެބޭފުޅުންނަކީ އަމިއްލަ މަސައްކަތުން އަނެއް މި ޖަމިއްޔާ ހިންގުމަށްޓަކާ ފަންޑް ހޯދާ ބައެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ވާހަކަ ދައްކަން އެދިވަޑައިގެންފައިވާ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވާ ނިމުނީ. އެހެންކަމުން މި ބިލުގެ ފަހުބަސް ވިދާޅުވުމަށް މިހާރު އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ބިލު ހުށައެޅުއްވި އިއްޒަތްތެރި މެމްބަރު، ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ބިލް ހުށައެޅުމުގަ އަޅުގަނޑު ވާނީ އެކި ޖަމިއްޔާތަކުގައި މަސައްކަތްކުރާ އިސް ބޭފުޅުންނާ އަދި އެކި ފަންތިތަކުގައި މަސައްކަތްކުރާ ބޭފުޅުންނާ ބައްދަލުކޮށް މަޝްވަރާ ކޮށްފަކަން. އެހެންކަމުން މިވަގުތު ޖަމިއްޔާތައް ހިންގުމަށް ބަދަލުތަކެއް އަންނާނެ ރަނގަޅު ބިލެއްކަން ފާހަގަކޮށްލަން. އަދި ތިޔަ އިއްޒަތްތެރި މެމްބަރުން ހުށައެޅި ކަންތައްތައް އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. އެއާއެކު ކާފަތޮޅު ގުރައިދޫ ދާއިރާގެ މެމްބަރު އަޙްމަދު ރިޒްހާން އަދި ތާއަތޮޅު ގުރައިދޫ ދާއިރާގެ މެމްބަރު އިބްރާހިމް އަބާން ހުށައެޅި މުހިންމު ނުކުތާތައް ކޮމިޓީގައި މަޝްވަރާ ކުރުމަށްފަހު ރައްޔިތުންނަށް އަދި ޖަމިއްޔާތަކަށް އެންމެ ރަނގަޅު ގޮތަށް ބަދަލުކުރެވިގެން ދާނޭ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ދެން. އަދި މި ބިލަށް ސަރުކާރުގެ ފަރާތުން ދެއްވި އެއްބާރުލުމަށް ސަރުކާރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑު އެދެނީ ހުރިހާ މެމްބަރުން ވެސް މި ބިލް ބަލައިގަތުމަށް ވޯޓު ދެއްވުމަށް. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހިސާބުން މި ބިލުގެ އިބްތިދާއީ ބަހުސް މި ނިމުނީ. ދެން އޮންނާނީ މި ބިލު މަޖިލީހަށް ބަލައިގަތުމާ ބެހޭގޮތުން ވޯޓަށް ނެގުން. އިދާރީ މޭޒުން ވޯޓު ރަނގަބީލު ޖައްސަވައިދެއްވުން އެދެން. އެޖެންޑާ ނަންބަރު 10، ވޯޓަށް އެހުމަށް ހުރި ކަންކަމަށް ވޯޓަށް އެހުން. މިއަދު އަޅުގަނޑުމެންނަށް އޮތީ އެއް ވޯޓު. އެއީ ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދު ހުށަހަޅުއްވާފައިވާ ޖަމިއްޔާތަކުގެ ބިލު ބަލައިގަތުމާ މެދު ވޯޓަށް އެހުން. އަޅުގަނޑު ވޯޓަށް ދެންނެވުމުން ބިލު ބަލައިގަތުމަށް ފެނިވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރުން އަތްމައްޗަށް އުފުއްލާ ވޯޓު ދެއްވުން އެދެން. އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ ވޯޓަށް. ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދު ހުށަހަޅުއްވާފައިވާ ޖަމިއްޔާތަކުގެ ބިލު ބަލައިގަތުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިއްފާން އަޙްމަދު ހުށަހަޅުއްވާފައިވާ ޖަމިއްޔާތަކުގެ ބިލު މަޖިލީހަށް ބަލައިގަތުމާ ގުޅޭގޮތުން ނެގުނު ވޯޓުގެ ނަތީޖާ. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 40، ހާޒިރުވެވަޑައިގެން ތިއްބެވި މެމްބަރުންގެ އަދަދު 28، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 27، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިކޮޅަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 27، ފާސްވުމަށް ބޭނުންވާ އަދަދު 14، ފާސްވެއްޖެ. އެހެންކަމުން މި ބިލް ދިރާސާ ކުރުމަށް އިޖްތިމާޢީ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. އެޖެންޑާ ނަންބަރު 11، އިތުރު އެހެން މަސައްކަތް. މިއަދަށް އެޖެންޑާ ކުރެވުނު މަސައްކަތް މިހާ ހިސާބުން މި ނިމުނީ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނެ ދުވަހެއް މަޖިލީހުގެ އިދާރާއިން މެމްބަރުންނަށް އަންގާނެ. ވަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. މަޖިލިސް ނިމުނީ.